านุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักสงฆ์ เจริญปอน อรุณสวัสดิ์ ธรรมสวัสดี กับบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานานุปัฏฐากสันนิบาตตานเข้า ตื่นมาเมื่อเจ๊า แตกตื่นมืนต๋ามาเนาะ ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ส่งกระแสเสียงไปตี้วัดปากตางเจริญ ต่อจากนั้นเปิ้นก็กระจายเสียงไปเก้าสถานีเนาะ ตอนเจ๊าก็เดี๋ยวก็จะได้มาเอิ้นเอ่ยกับสถานีเนาะ ตื่นกั๋นมาแล้ว รายก๋านนี้ก็เป๋นรายก๋านแรกเนาะ ศรัทธาเนาะ เป๋นรายก๋านแรก โจ้โหก่อน เป๋นรายก๋านตี้ว่ารายก๋านสดๆ เนี่ยหลวงเนาะ มากั๋นโตปิ๊นๆ บอกเวลาได้เลย ก็ตุ๊ลุงก็สรรหาเอาทำก๋านบ้าน เอาหั้นหน่อยนี่หน่อย ก็เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยม แก้ง่อมแก้เหงากั๋นไปเนาะ หื้อมันกับเข้ากับสถานก๋ารณ์ ปี้น้องป้อออกตังหลายบ่ได้ไปไหน อยู่กับหอกับเฮือนเนาะ เฮาก็มาฟังกั๋นไปเนาะ แก้คลายเครียดกั๋นไปนะ แต่ก่อนอื่นนั้นก็ศรัทธาเฮาจะได้สวดมนต์ไหว้พระให้กั๋นเนาะ วันนี้ก็เป๋นวันโกนละ เป๋นวันห้างวันดาม พูกก็จะเข้าวันสาวันศีล พูกศีลใหญ่ศีลหลวงเนาะ ก็เดี๋ยวแม่น้อยกาดนัดตื่นมาแล้วบ่ เกมปากกาไว้เนาะ ตุ๊ลุงจะได้อ่านนั่นนะ มีซาวนึงก็ได้ อันบ่าลอบต๊อบแต๊บก้านี่ ตังอ้ายนิกรชัยน้อย ตุ๊ลุงยกหม้อข้าวต้มกั๋นขึ้นนี่ มันใจ้นานโด สุมาเนาะ อ้ายนิกรชัยน้อยนี่นะ ภูมิลำเนาเดิมเปิ้นก็อยู่นี่เนาะ น้ำดิบหลวงเนี่ยนะ หน้า อบต. น้ำดิบนี่ แล้วก็ไปเป๋นเขยอยู่ปู๊น อยู่ตังหนองหล่องนะ ก็เป๋นศูนย์ อยู่กับครูบาตวย อยู่กับครูบาปู๊นดอยหลังถ้ำนะ ศูนย์นกยูง ศูนย์นกยูง ไปเป๋นขะโยม เดี๋ยวก็ขับรถส่งตุ๊เจ้าพ่องก้าเอกอะนะ อ้ายนิกรชัยน้อย แม่น้อยก็เกมไว้เนาะ ปากกาหนังสือ ก็เดี๋ยวจะอ่านว่าหื้อฟัง บ่าลอบต๊อบแต๊บ บ่าหลับตับเต็บ เปิ้นว่าขอว่ามันกำเนาะตุ๊ จะแปลหื้อฟังนะไอ้เนาะ เอาละเนาะ ก่อนจะอู้เอิ้นเอ่ยไปหลาย ตุ๊ลุงจะไหว้พระกั๋นเนาะ ก็เดี๋ยวก็มาเอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตี้ฟังกั๋น ตื่นกั๋นมาแล้วเนาะ โลงบาง โลงบาง โลงโอน กิติลังกา แม่บุญพิน โรงพยาบาลล้านนา พร้อมกับศรัทธาหมู่เฮาเจ้าข้าตังหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโตกับครอบกับครัวกับลูกหลานตันเต้าเนาะ อยู่บ้านอยู่จองอยู่ดีมีสุข สวดมนต์ไล่เสน่ห์จังไร ไอ้ไล่ไอ้ขาด หนีไกลแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เข้าหอเข้าเฮือนมาเนาะ เอาละเนาะ พร้อมแล้วเนาะ อ้าว ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย คุณพระรัตนตรัยเนาะ คุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังพระครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าตังหลายเนาะ อยู่กับวัดกับวานะ หื้อได้มีความงอกงามไพบูลย์ในพระพุทธศาสนา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เน่อ ศรัทธาเน่อ แล้วก็วันนี้วันพูกนี้ก็ขอเมตตาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณร ได้โปรดนะ ระมัดระวัง จะไปประมาทเน่อ ญาติโยมเปิ้นก็ขึ้นมาหามาตังวัดตังวา ปันปอนขันข้าวขันน้ำ ได้ใส่แมสแต๊ เอาเจลไว้ใก้ๆ มือเนี่ย แล้วก็เฮาก็โก๋เปิ้น เปิ้นก็โก๋เฮา เฮาก็สร้างความปลอดภัยหื้อตึงสองฝ่ายเนาะ ไปทำบุญแล้วก็ฟ้าวไปฟ้าวมาอีกอะนะ เพราะว่าปี๋นี้นี่ก็ซ้ำว่าเปิ้นหยุดกั๋นนะ ก๋านโม่ก๋านอยู่ ก๋านหลงก๋านหลาย กาดกาลีกาอี้นะ บ่หื้อเกิน 40 50 คนนี่นะ ก็ขอเมตตาครูบาอาจ๋ารย์ได้โปรดระมัดระวัง จะไปประมาทกาด จะไปตกเนาะ ศรัทธาก็เหมือนกั๋นเน่อ ใส่แมสเต๊ ล้างเจลด้วยมือ กิ๋นจ๊อนฮ้อนก๋าง เพราะว่ากิ๋นฮ้อนจ๊อนก๋าง ล้างมือสะอาดเนาะ เพื่อความบ่ประมาทนะ เอาละเนาะ ศรัทธา ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ดังหมด วันนี้ฟังเช็คระบบละ เมืองฝางก็ดัง แม่แจ่มก็ดังเนี่ย ตังองคาโลงเมือง ตี้อันฝายหินนี่ซ้ำ ปะโต้คลื่นหงบ่ดึมปิดอะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ตุ๊ปี้เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณนะครับเนอะ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาบารมีธรรม ในพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตังตุ๊ปี้จำเริญ โชติธัมโม จากวัดสันโค้ง อำเภอแม่อาย มอบหมายตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจ FM 100.25 เมกะเฮิรตซ์เนอะ เมืองฝาง ครอบคลุมตึงสามอำเภอนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายไตโหเฮา รุจิ สมบัติเงาคำ นี่ แล้วก็สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปีวรมนิต และก็ท่านอาจารย์ชาวลิต ชยวังโส ลิงก์สัญญาณไปเสียงดังฟังชัด โซนใต้ฟังกั๋นสบายสบาย สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรม หลวงป้อใหญ่เฮาเนาะ หลวงพ่อพระครูมงคลวิสิทธิ์นะ เจ้าคณะอำเภอแม่แจ่ม มอบหมายหื้อกับท่านพระปลัดอุทัยนะ เป๋นพระเจ้าหน้าที่ลิงก์สัญญาณไป FM 106.25 เมกะเฮิรตซ์นะ สถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อยู่อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ สถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนอะ สถานีสุดท้ายได้แก่ สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง โด เก้าสถานีเนอะ เก้าสถานีตวยกั๋นเนอะ ญาติโยมตังหลาย อันตี้เป๋นเก้าสถานีนี่คลื่นไปไก๋ ศรัทธา ต้องขอเจริญปอนแล้วก็ไหว้สากราบขอบคุณ ครูบาอาจ๋ารย์ ตลอดเถิงฆราวาสญาติโยมเจ้าของสถานีทุกคลื่นตวยเนอะ ตี้ได้เมตตา กดลิงก์สัญญาณนำเอาเสียงนี่ไปสู่ตันผู้ฟังตี้อยู่ตังบ้านตังจองเน้อ ได้สดับรับฟังกั๋นไปทุกเจ๊า วันนี้วันศุกร์แล้ว ศรัทธาว่าวันพฤหัส วันนี้วันศุกร์ พูกก็วันเสาร์ วันศีลโต้ย ศีลใหญ่ ศีลหลวงนะ วันเข้าวาสา วันอาสาสมัคร ว่าสุมาเถอะ วันอาสาฬหบูชา นี่ เป๋นวันสำคัญเน้อ ศรัทธาญาติโยมตังหลาย ไปวัดไปวาก็ลำเลียงทยอยกั๋นไป จะไปสุมโหไก่กั๋นเนาะ อยู่ระยะห่างทางสังคมนะ จะไปประมาทนะ พระพุทธเจ้าเปิ้นไปโปรดเนาะ ไปโปรดบ้านเมืองตี้เปิ้นเป๋นโรคนะ ฝีดาษ โรคหยังเนี่ย โรคตี้มันติดต่อ พระอานนท์เปิ้นก็เลยทูลถามว่า ท่านพระพุทธเจ้านะ ถามพระพุทธเจ้าว่า พระพุทธเจ้าได้ไปตี้อันเมืองตี้เปิ้นมีโรคติดต่อเนี่ย พระพุทธเจ้าบ่โกกา บ่โกติดโรคกานะ พระพุทธเจ้าก็เลยตรัสแก่พระอานนท์ว่า ดูก่อนอานนท์ ก๋านตี้ว่าโรคภัยไข้เจ็บมันจะมาติดต่อเฮานะ มันแล้วแต่บุญญาวาสนาเฮานะ ถ้าว่าเฮามีบุญอยู่ตี้ไหน คลุกคลีอยู่ไหนก็ต๋าม มันก็ตึงบ่ติดต่อ แต่ถ้าหากว่าเฮาบุญเฮาบ่ถึงนะ ถึงแม้นว่าเฮาจะอยู่ตี้ไหนก็ต๋าม โรคมันก็จะมาหาเฮาเองนะ เปิ้นว่านะเนาะ เหมือนกับยาพิษอยู่ในมือเฮา กำมือเฮา ถ้ามือเฮามีบาดมีแผลอี้นะ ยาพิษมันก็จืมเข้าเนื้อเข้าหนังเฮาบ่ได้อี้เนาะ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ขอเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นเน้อ ศรัทธาเน้อ ตุ๊ลุงก็ดีอกดีใจ๋ตี้ว่าเป๋นขวัญใจ๋ของคนลูกเจ้าเนาะ เปิ้นตื่น แตกตื่นมืนต๋าก็ฟังเพลงโม่นดีนะ โอ้ ตุ๊ลุงก็คืนแล้วหลับดีเฮ้ย หลับละตุ๊ลุงดอยอะ โอ้โห สะดุ้งตื่นมานี่วิทยุโซ่โซ่ ตื่นมาตี 1 ก็มาเกมก๋านเก็บงานเนาะ เกมกำอู้กำจ๋า เพราะว่าตุ๊ลุงเนี่ยมันจะอย่างผู้แทนเนาะ ผู้แทนก็เปิ้นปราศรัยเนี่ย บ่ต้องว่าไปลุบลัวๆ ล่ะ ตุ๊ลุงมันมีกำตึก มันเป๋นรายก๋านโลมเนาะ รายก๋านส่วนโลมเป๋นของหน้าหมู่นะ แต่เบิดตุ๊ลุงก็เปิดสายอะนะ เวลากำอู้กำจ๋ามันตึก แล้วก็ว่าไปเกินเน้อ ศรัทธาญาติโยม เวลาว่าตุ๊ลุงอู้ผิดพลาด ผิดพลาดประก๋านใดนะ สุมากับปอน้อย ปอหนาน ปอจ๋าน ลำวัด นักปราชญ์บัณฑิต ฮู้ ตุ๊ตุ๊นี่มันฮู้ตี้ไหนมาเนี่ย มันว่าบ่ถูกบ่ต้องนี่นะ ก็ขอสุมาฮู้เต้าบ่ถึงก๋านน่ะ เนาะ อย่าว่ามีกำแต๊ ยันตั๋วเนี่ย ปิ้มเลาะเบาะแบะไปหอ เนี่ย มันก็เอี้ยต๋ามสไตล์ไผมันเนาะ ตุ๊ลุงมันก็มาอย่างเอี้ย มันมาแนวเนี่ย ยี่หื้อมันเนาะ นิสัยมัน สันดานมันมาอี้เนาะ ฉะนั้นก็อดใจ๋ฟังไปเน้อ แต่ว่าตุ๊ลุงมีกำฮ้อนกำฮ้ายหยังหื้อไผ มีความปรารถนาดีหื้อกับป้อออกศรัทธาตังหลายเนาะ ยิ่งเปิ้นอยู่กั๋นติดตั๋งติดเต็งก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเน้อ โลงเน้อ บ่าเดี่ยวนี้เขาเฮนเฮาละนะ เขาก็บ่ใค่ไปไหน เฮาก็บ่ไปไหน อยู่บ้านปลอดภัยที่สุด บางวัด บางบ้านนี่เปิ้นล็อกดาวน์นะ ล็อกดาวน์ไหน ล็อกดาวน์เฮือนเฮาเนี่ย มื้อไผไปไหนวะ ไปได้กิ๋นยะเนาะ ล็อกดาวน์หมู่บ้าน เอาละเนาะ ศรัทธาญาติโยมเนาะ สุสูสัง ละพะเต ปัญญัง ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรม วันนี้ก็เป๋นธรรมง่ายๆ ว่ะ อันนี้ก็ได้รับความอนุเคราะห์จากเจ้าภาพเนาะ เจ้าภาพก็มีแม่ศรีธร เปรมจิต นี่เปิ้นอยู่ชัยปราการปู้นเน้อ เปิ้นก็ว่าขอเป๋นเจ้าภาพตานน้ำตานธรรม เอาธรรมมาหลายโผดเน้อตุ๊ลุงเอ้ยนะ มันโผดได้หมด เปิ้นจะตานธรรมไปหาคุณแม่คำบุญมา อี้ว่ะ เดิมเปิ้นอยู่บ้านแม่ของ ตำบลแม่ก้า อำเภอสันป่าตองเน้อ ก็เดี๋ยวตุ๊ลุงก็จะเตสน์ แล้วก็มีแม่เพ็ญ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นอยู่ตาดจ้างเวงหนองหล่อง ทำบุญตานน้ำตานธรรม ไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็มีศรัทธานายอเนก ชัยกาวิน ตานธรรมไปหาคุณพ่อสอนชัย ชัยกาวิน ตวยนะ แล้วก็มีศรัทธา คุณพ่อทองอิน แม่ศรี มงคลชัยสิทธิ์ เปิ้นอยู่ปู๊น อยู่อันศรีบัวบาน เสาหินปู๊นนะ แล้วก็คุณแม่ครูทองคำ ทิวงศ์คำ ตวย แล้วก็แม่อุ๊ยก๋องคำ นี่ แม่อุ๊ยก๋องคำ แต่ว่านี่ ปุตตบุกบุญสูนซ้อนมาเถิงวัดปู๊นนะ แม่อุ๊ยก๋องคำ ลูกแขกดำนะ โซ่สุมาเน่อ บ่ใจ้แขกขาว ก็ดำแต๊นี่ อุ๊ยหม่อนนี่ก็อายุ 88 89 เข้ามานี่แล้วนะ ดู ปอถ้าเข้า 90 เตียวได้ไปปิ๊นนะ อี่แม่ก็ใค่หันหน้าตุ๊ลุงแต๊เน่อนะ ปอตุ๊หันแล้วไปหื้อ ไปได้เหมือนศรราม อันนี้ว่าเปิ้นมาตาน อันนี้เนาะ ตานป๋าแห้งก้า มะเขือ โอ้ นี่เจอแน่นอนเน่อ มะเขือนะ ต๋ำนะ แล้วก็ขอบคุณเน่อ แล้วก็ศรัทธาเฮาเจ้าข้าตังหลายตึงหมดตึงเสี้ยงตวยเน่อ เป๋นเจ้าภาพร่วมกั๋นในธรรม ธรรมนี้มีท้องเรื่องมาลัยโผดโลก ดู ง่ายพ่องเน่อนี่นะ ต๋ามเจตนาเนาะ เดี๋ยวชัยวัฒน์จัดให้ แม่สีทองนะ เอาธรรมมันมาลัยโผดเน่อ จะไปโผดป้อโผดแม่ ตึงหลวงตึงหลาย ฟังธรรมไปหลับไปก็ได้เน่อลุงเน่อ ธรรมนี่ก็ใจ๊เวลาบ่เมินเก่านะ เป๋นธรรมแบบเก่าแบบเดิม สมัยเมินละนะ เป๋นธรรมมาลัยโผดนะ ตี้อุทิศหื้อผู้ต๋ายนะ อันนี้ก็ขออนุโมทนากับเจ้าภาพตึงหลวงตึงหลายตวยเนาะ เอาละ จะเตศน์ธรรมก่อนเน่อลุงเน่อ เอา นิมนต์ อาราธนาธรรมก่อนนะ พ่อหนานคำ พ่อหนานคำ อาราธนาธรรมกำ นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปะณีโต ตัง โน มะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธะนัง กะโรมะ นี่ วันนั้นก็นั่งอยู่หมู่นี้เน่อ ไปเมือในเน่อ เดี๋ยวเวรตานสักหน่อยนะ สังก็ไม่นี่แล้ว ลองเตศน์ธรรมยองผ่อเน่อลุงเนาะ เตศน์ธรรมลำไม้ จะว่ายองก็บ่เซิง เมิงก็บ่ใจ้ คล้ายๆ กับขมุ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธเสฏฐัง นะมิตวา พุทธคาทัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระจะนะปะตัง มาลายะนะมะวะ ธุปะระมัตถะวิชิตัง อะระภิสัง สัมมาเสติ ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์เดาข้อคันธาสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงบานประเสริฐอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุมปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกหล้า หื้อบังเกิดศรัทธาปสาทะแก่กาแก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปมาลัย ต๋นทรงศีลใส วิเศษประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัยยะ เจ้าก็อาศัยเซิ่งบ้านอันนึ่งจื้อว่ากัมพุชกาม อันอยู่ในตัมปนายทวีป อันอยู่ตี้จิ่มใก้เวียงแก้ว อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวาสัง ยังมีในวันนึ่งไส้ มหาเถรเตปมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอาฝูงเปรตอันได้สังเกตเมินนาน ปวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมภิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปมาลัยก็ผาสะไหลแจ้งจอดฉลาดลู่หลอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตใดมานั้นจา ติปปะกะโต มหาเถรเตปมาลัยก็ขานกำไป เร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำผาถนาใค่โผดฝูงมวลสัตว์อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้ววาดวันตาว่า ข้าแด่เจ้ากูผู้มีบุญมากจบฉลาดลู่หลอด อันว่าจาวเมืองนอกจุมปูเขายังดูกระตำบุญมีมาก ลู่ว่าเขากระตำบาปมีหลายอันจา เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาต๋นตั๋วเขามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นพระมหาเถรเตปมาลัยต๋นทรงศีลใสสะอาด เจ้าก็กาลีลาดไปดูยังฝูงหมู่สัตว์นรกอันต้องโต้ษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่งอันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าเวตรณีหม้อใหญ่ โลหกุมภี ใจ๋ปอดี อุสุตนรกมีขอบเขต สังขาตนรก เปรตปุนกลัวต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดั่งเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ หื้อบังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวนรกเป๋นดั่งเครื่องกงจักร สันตนรกผลักพับแผวหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ไซร้ มีใจ๋มักใค่โผดยังฝูงสัตว์นรก หื้อได้ป๊นจากตกอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักรอพระต๋น ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ ถ้าพระอริยเมตไตรจักลงมาตรัสผายโผด หื้อได้ป๊นจากโต้ษเมื่อปายลูนแลนา ตี้นั้นพระมหาเถรเตปมาลัยเจ้า ก็ปิ๊กคืนไปบ่จ๊าไปสู่สำนักยมราชาอาหะ ก็กล่าวว่า มหาราชต๋นฉลาดเป๋นใหญ่ในอบาย อันว่าฝูงสัตว์ตังหลายตุ๊กหมู่ถ้วนนา กู้ญิงจายอันทะลงตุ๊กข์ในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน ยังจักรอพระต๋นมารบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนายมราชา พระยายมราชก็จึงยกนิ้วขาบวันตาว่า ข้าแด่เจ้าต๋นบุญมาก เจ้าว่าต๋นกรุณา โผดฝูงสัตว์โลก สาธุดีๆ อันนึ่ง ผู้ข้าก็ขอสั่งกำไปหา ขอเมตตานำเอาข่าวนี้ไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญหื้อตาน รักษาศีลภาวนาบาน อย่าหื้อได้ขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าได้มาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้น ป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหาโลภเอาเข้าของแห่งต้าน อย่าเล่นจู้จู้ร้ายจากผัวเมียต๋น อย่าจู้ร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้าก็จักได้เป๋นบุญไปแก่ก๋าน นำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้า จุ่งนำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูหลีบเต๊อะ เถโร อันว่ามหาเถรเจ้าเตปะมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชาเจ้า ก็เสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋น เถิงวันลุนรุ่งเจ๊ามาหลอด รุ่งเจ๊ามาจอดมาเถิง เจ้าก็มาถือเอายังวี แล้วก็บาตรนุ่งห่มผ้าย้อมฝาดคาดเป๋นปริมณฑลแล้ว ก็เสด็จหนไปสู่บ้านโภชนกาม อันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลาย ในบ้านตี้นั้นเขาก็ปกเป่าเตือนกั๋นว่า ดูราเฮาญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้า ต้านก็ได้เข้ามาเมตตา จุ่งปากั๋นหาสังมาใส่บาตรทุกคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตาน ญิงจายลูกหลานจาวบ้านเขาก็ออกปากต้านนิมนต์ เขาก็ยอโยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบทองฉลาดก็มาเวนเข้าปิณฑบาต แล้วปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อถ ในกาลยามนั้น พระมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจา ว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดังดาฟังยังกำเฮาจักกล่าว ต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหาแห่งฝูงสัตตาหมู่เปรต เปรตใหญ่อันอยู่ในนรกน้อยใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากแดนนักเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหายังสัมพันธวงศาปี้น้อง อันอยู่ในแห่งห้องเมืองคน ขอปากั๋นเมตต๋าฝูงเพศใหญ่ หื้อเขาได้ใจ๋ใฝ่โจมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรม อย่าหื้อขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำ หมายตานไปหายังฝูงสัตตาเพศใหญ่ หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ ไปเตียมตันแตบไกล ต๋นต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสะหลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กันว่าสั่งหื้อมนุสสากนะจาวจุมปูทวีปสันนั้นแล้ว ก็กากาดแคล้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแล ตั้งแรกแต่นั้นไปปายหน้า ส่วนอันว่าคนตังหลาย ก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่เข้าอำนาจแห่งต้าน บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู๊ บ่จู๊ร้ายหลอกลวงใผ บ่ดื่มไอ้อือสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตานรักษาศีล เมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำ อุทิศหมายตานไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตากิริยาอันกล่าวแก้ไขยังธรรมมหาเถรเตปะมาลัยจาดก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้วก่าหลวง โอ้โธ่ สะดุ้งยะยะ มันลืมคิงเลย ก็เอาฝีปากไปนาบไมค์ก็สะดุ้งยะยะ มันดูดแล้วมันอั้นนะ เอ๊ะ ก็ขนาดเอาฟองน้ำเข้าหุ้มแล้วนะ ไมค์นี่อั้น จะทรยศกั๋นนี่ สะดุ้งเตศน์ธรรมไว้ก่อน โอ้ ผ่อธรรมนี่เนาะ เอาฝีปากไปนาบใส่ไมค์ก็สะดุ้งยะยะเนี่ย มันจะดูด มือขึ้นดูดนะ จบไปหน่อยหลวงเน่อ น้ำธรรมกำสอนมรดกธรรมปื้นเมือง ตุ๊ลุงเตศน์ละไม้ยะ จะว่ายองก็บ่เซิง เมืองก็บ่ใจ้ คล้ายๆ กับขมุ ก็ฟังกั๋นไป ขอบคุณเจ้าภาพเน่อ อันหมายมีเจ้าภาพแม่ศรีทร เปรมจิต จากอำเภอไชยปราการ พร้อมกับญาติปี้น้อง อุทิศตานธรรม มาลัยโผด ติดตามไปหาจิตตะดวงวิญญาณของแม่คำ บุญมา แม่คำ บุญมานี่เปิ้นอยู่บ้านแม่ของนี่ดูเนาะ แม่ของ ตำบลแม่ก๊า สันป่าตองน่ะ แล้วก็แม่เพ็ญ ขาวเตี้ย ตานน้ำตานธรรม อุทิศกัลปนาผลไปหาป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน จินาอิ แล้วก็นายอเนกนี่เปิ้นก็ตานธรรมไปหาป้อสอนชัย ชัยกวินตวยนะ ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย เอาปอนนี่ก่อนเนาะ เอาปอนนี่ก่อน เอาปอนตึงหลวงตึงหลาย สมมุติว่าเฮาเป๋นเจ้าภาพก็ตึงหลวงตึงหลายอะนะเนาะ เอาปอนโวหารนิดหน่อย เอวัง โหตุ ดีแล อาจารย์ในวันนี้ก็หากว่าเป๋นวันดี สะหลีสุภมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธาตังหลายได้ปากั๋นสรงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังวัตถุบุปผาราจาดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา มาลัยโผดโลกนี้มาเป๋นตานเปื้ออุทิศแผ่กุศลนาบุญไปหายังจิตตะดวงวิญญาณนะ ของแม่คำ บุญมานะ แล้วตานไปหายังจิตตะดวงวิญญาณของป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน แล้วก็ป้อสอนชัย ชัยกวิน ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าร้อน หากว่าเขาเจ้าตังหลายได้วางจิตใจ๋อาลุมอาลัยไปบ่จาง ได้ไปตกต้องว่างอยู่ในระหว่างประตู๋จตุระอบาย ไปได้ทะลงตุ๊กข์ในอบาย ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น อย่างใดก็ดี ก็ขอกุศลบุญญาราศีอันนี้ จุ่งได้ไปฮอดไปเถิง ไปเติงไปตัน ไปฮอดเมื่อเจ๊า ขอเป๋นข้าวงาย ไปฮอดเมื่อขวาย ขอเป๋นข้าวตอน ไปฮอดยามตอน ขอกลับก๋ายเป๋นแก้วเป๋นแสง ไปฮอดยามแลง ขอกลับก๋ายเป๋นแผ่นเสื่อแผ่นผ้า ไปฮอดเมื่อหล้า ขอเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อต๋นโตเขาเจ้าตังหลายได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ผาน บุญกุศลสมภารมีนักหนาปาป๋าน ขอเป๋นผลสะต๊อนย้อนมาสัง พิทักษ์ปกปักฮักษายังเจ้ามูลศรัทธาตึงหลวงตึงหลาย หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย อยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผาบแป๊ข้าเสิกศัตรูหมู่มารตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาละเน่อ ศรัทธาญาติโยมตังหลาย เอาปอนกั๋นไปเป๋นตี้เรียบร้อย แม่น้อยกาดนัดเกมพร้อมแล้วบ่ อันนี้เป๋นกำ แต่ว่าโม่นก็โม่นเหมือนกั๋นนะ เป๋นกำบ่าเก่านะลุงเน่อ แลงว่าตุ๊ลุงว่าไปรอบเนี่ย ปู๊ดโตเป๋นตี้ติดใจ๋ของ สว น่ะ เขาบ่ฮู้เรื่องกั๋นตั๋วอันเดียวเนี่ย ละอ่อนน่ะ มันไปฮู้จั่งใด ขนาดเฮายังบ่ฮู้ จ้วยแปลหื้อหน่อยเน่อ อี้นะ อันนี้อ้ายนิกร ชัยน้อยนะ จากหนองล่อง เปิ้นส่งมานะ ฟังไว้เน่อ แม่น้อยเน่อ ตึงหลวงตึงหลายนะ จ้วยแปลหื้อกำ กำแรก ข้อตี้ 1 เปิ้นว่า บ่าลอบตอบแต๊บ นี่แปลว่าสัง แม่น้อยจ๋ำได้ บ่าลอบตอบแต๊บน่ะ ข้อตี้ 2 บ่าลอบยอบแยบ บ่าลอบยอบแยบ นี่ ข้อตี้ 3 บ่าหลาบตาบเต็บ ลุกขึ้นมานี่ ปุถุภาของนุ่งนี่เป๋นบ่าหลาบตาบเต็บ เนาะ เป๋นบ่าหลาบตาบเต็บ นี่ ข้อตี้ 3 นะ ข้อตี้ 4 นี่เป๋นบ่าเล็บเต็บตาบนะเนาะ เนี่ยมันปี๋นกั๋นหาเน่อ บ่าเล็บเต็บตาบ นี่ เอ๊ะ อันนี้ก่อนเนี่ย เอาไหนมาว่าน่ะเด้ เฮาก็มึนๆ ได้ยินนะ ก็ลืมไปเหมือนกั๋นนะ ข้อตี้ 5 เน่อ บ่าแหลมแต๋มแต๊ะ อู้หยังผีเบา อู้กั๋นเนี่ย เป๋นบ่าแหลมแต๋มแต๊ะ เป๋นตี้จ่างตี้หมั้นเนาะ เป๋นบ่าแหลมแต๋มแต๊ะนี่นะ ข้อตี้ 6 บ่าลุยตุยต๋าย โอ้ เยียะก๋านก็บ่ใจ้หาดีนี่ ปุโธ ผ่อขี้ตี๋นขี้มือนะ เป๋นบ่าลุยตุยต๋าย แต่ข้อตี้ 7 บ่าลิมซิมซี่ นี่ โคกั๋นทำเปิ้นใส่เนาะ มันบ่าลิมซิมซี่ ข้อตี้ 8 บ่าล็อกจ๊อกแจ๊ก นี่ บ่าล็อกจ๊อกแจ๊ก อย่างเพลงอันวีรพล คำมงคล เปิ้นว่าเนาะ เพลงกำเมืองก่อนน่ะ เพลงนี้บ่มีสาระ ฟังกั๋นเต๊อะนะ เป๋นบ่าล็อกจ๊อกแจ๊ก สักวันก่อน จิปาถะนะ จื้อเพลงเปิ้นนะ ดนตรีศรีสมเพชรก่อนน่ะ วีรพล คำมงคล ตี้มันฮ้องเพลงเย็นฤดีน่ะ ข้อตี้ 8 เป๋นบ่าล็อกจ๊อกแจ๊ก ข้อตี้ 9 ได้แม่น้อย ข้อตี้ 9 บ่าหลอมหยอมแหยม คูณก็บ่ใจ้นัก เป๋นบ่าหลอมหยอมแหยม คูณเมหน่อยเดียวอะ ปุโธ่ เอาไปหันเนาะ เฮาก็บ่ไปก่อนแหละ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นส่งไลน์มาหื้อตุ๊ลุงผ่อน่ะ สนามบินนี่ห่างลึ่งอะลุง ผ่อกองใดก็ต๋ามแหละ เปิ้นส่งมาหื้อผ่อนะ คนมีก่ำแล้ว เปิ้นปิดร้านบ่เนาะ โอ้ สนามบินน่ะ ซบเซาขนาดลุงเอ้ย จะเยียะหื้อน้ำมันถูกแล้วอะ น้ำมันเครื่องบินก็จะถูกเนาะ เนาะ รถก็ลงนะ ซะนะ เปิ้นถ่ายต่างประเทศตี้คนชุมนุมกั๋นนักๆ อย่างปอยหลวงเนี่ย มีอ่อลุงเอ้ย เขาก็โก๋กั๋นเหมือนกั๋นเนาะ ข้อตี้ 10 เนาะ แม่น้อย บ่าลอนพรแพนเนี่ย เป๋นบ่าลอนพรแพนเฮ้ยนะ เป๋นบ่าลอนพรแพน ข้อตี้ 10 น่ะ ข้อตี้ 11 เป๋นบ่าหลิ้นตี๋นต๋อน โอ้ ปุ๊ดนี่เป๋นบ่าหลิ้นตี๋นต๋อน มันไปดีอ่ะ มันปุ๊ดไปหมดนี่เป๋นบ่าหลิ้นตี๋นต๋อนน่ะ นี่ ข้อตี้ 12 เป๋นบ่าหล่อนต๋อนแต๋นนะเมาะ มันปี๋นก้า เป๋นบ่าหล่อนต๋อนแต๋น นี่ ข้อตี้ 13 อันนี้เป๋นบ่าล็อกก๊อกแก๊กแถมแล้ว หลิ้นกั๋นละโกกนะ เป๋นบ่าล็อกก๊อกแก๊ก นี่ ข้อตี้ 14 นะ อันนี้บ่าเหลิกเกิกเก๋อ บ่าเหลิกเกิกกากนะ เป๋นบ่าเหลิกเกิกกาก โอ้ สาปูนก็ป้อมงามลำฮ้าย เป๋นบ่าเหลิกเกิกกากเนี่ยเนาะ ข้อตี้ 15 บ่าหลงโขงขางนะ ละไว้หั้นนะ เป๋นบ่าหลงโขงขางแล้วไอ้น่ะ แล้วก็มันเปลี่ยนกั๋น ข้อตี้ 16 เป๋นบ่าหลางขางเขงได้เหมาะ กำบ่าเก่านะ เป๋นบ่าหลางขางเขง 17 บ่าหลกปกปัก เตียวไปถนนหนตางนี่ลูกรังนี่เป๋นบ่า มีกั๋นบ่าหัน เป๋นบ่าหลกปกปักเนี่ยนะ ข้อตี้ 18 เป๋นบ่าหลูดจูดจีดแหมเหมาะ หน้ายามขูดจีอะดู ผ่อหน้าเนาะ ยามบ่าหลูดจูดจีด ข้อตี้ 19 นี่ อันนี้แม่น้อย อันแม่จันเรือนใสว่าดีเนี่ย เป๋นบ่าหลุ่นบ่าจุนนี่นะเนี่ย บ่าหลุ่นบ่าจุนนี่ดีนะ เนี่ย แม่น้อย อัน แม่จันเรือนใสว่านะ แล้วก็สุดท้าย ข้อตี้ 20 อันนี้เปิ้นว่า โอ้ ยามป้อแม่ยังคุณนี่ กิ๋นขว้างโบะขว้างบะ เวลาป้อแม่ต๋ายละ เป๋นบ่าหอยน้อยจานี่ ข้อตี้ 20 นี่ บ่าหอยน้อยจา อิดเฮ้ย จบ ศรัทธาเนาะ จบ ขอบคุณเน่อ อ้ายนิกร ชายน้อย ส่งเข้าประกวด ก็เยียะนะ ศรัทธาญาติโยมเนาะ เป๋นกำเบาสมอง บ่กึ๊ดหนัก แต่ไปกึ๊ดหนักเน่อ เครียดนะลุงเน่อ จะไปกึ๊ดกั๋นหนักนะ แล้วก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อน อันนี้เกร็ดความฮู้นะ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็ในธรรมหนังสือนวโกวาทนะ จักจวนกั๋นในทางฉิบหายมีอยู่ลักษณะสี่ สี่อย่างด้วยกั๋นเน่อ ลักษณะสี่นี่นะ มีลักษณะสี่อย่างนี้กั๋น เฮาคบเปิ้นตี้บ่ดีนะ มันจะปาเฮาไปตกหลุมตกจุม ติดคอกติดตะรางนะ มีลักษณะสี่อย่างคือ นึ่ง จักจวนกั๋นไปดื่มไอ้อือ คือน้ำเมาเนี่ย คิงจะไปกึ๊ดหนักอะ มาตวยฮานี่ กิ๋นเหล้าเข้าไปก็บ่า ใส่ไอ้อือไป หายตุ๊กข์หายโศกหมดอะ นี่ จักจวนไปตางนั้นน่ะเนาะ ใส่เข้าไปก็บ่า ใส่ไอ้อืออะ นี่ เล้งบ่า เตื้อหน้าคิงเล้งหากำนะบ่า กั๋นกิ๋นแล้วได้ตี๋กั๋นเนี่ย เหล้าก็เหล้าฮา เล้งคิงอะ คิงอย่ามาตี๋ฮาอยู่กะ เอาแล้ว ผิดหูกั๋นแล้ว เอา หวันกั๋นแล้ว หวันแอวกั๋นแล้วกั๋นนะ ปะโธ่ เป๋นบ่าหลุยตุ๋ยต๋ายแล้วเนี่ยกั๋นนะ ปะโธ่ ใส่กั๋นแล้วเนี่ย อันนี้มันใจ๋ มันนั่นเดียวกั๋น กิ๋นแล้วเนี่ย บางคนเนี่ยมันอู้นะลุงนะ ก็ใส่ไปสองตอง ปะโธ่ แล้วแป๊ด กำอู้มันลู่ไหนมาล้ำเหลือ ปึงเปิ้นว่าไอ้อือเนี่ย หดต่อต่อโต้ง เปิ้นมีคำกลอนว่าน่ะ สุมาเน่อ คำกลอนนี่กั๋นไปว่าตี้ไหนมันแรงบ่ได้นะ ปะโธ่ เขาจะเอาหัวกะ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน นี่ ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ นี่ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง นี่ ม่วนนะ หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย สุมาเน่อเนาะ เดี๋ยวว่าอันน่ะ โอ้ เยี่ยมสามว่างานศพ อันนี้ขี้เหล้าแซวเฮาแล้ว ผมใจ๋นั้นเอ๋ย เฮาก็ป๊นตุ๊กข์แล้วลูก ถามว่าไปสอนเปิ้นเป๋นหยังอะลูกฮะ โอ้ย ขี้ติ๊มเตียว เฮาว่าเฮาขี้ติ๊มเตียวอะ ก็จะมาเด้อเนาะ เรื่องไผเรื่องมัน เปิ้นย่างได้ก็กิ๋นไป ไปเอามองบ่ฮ้ายบ่ดีเนาะ เอามองจ๋ำหน้าเจ้าหนี้บ่ได้นี่ก็เอา ไอ้อือ ข้อตี้ 1 นะ ชวนกั๋นดื่มน้ำเมา ข้อตี้ 2 จวนกั๋นแอ่วเมื่อคืน นี่ เมื่อค่ำยามคืนนี่บ่หลับนอน ปากั๋นไปแอ่วเมื่อค่ำเมื่อคืน มีก๋านมีงานไป ไปผ่อเปิ้นหลิ้นอี่เก้กา ไปแอ่วงานวัดงานวา เดี๋ยวนี้มี อ๋อ โธ่ ก่อนนี่โมนก่างานวัดงานวานี่นะ มันกระจายรายได้ เงินทองสะพัดตวย โมนตึงเปิ้นตึงเฮานะเนาะ ก็โมนก่า อี่เก้เปิ้นก็ได้ออกงาน อ๋อ ตั๋วอี่เก้เปิ้นก็ย่างเกี่ยวข้าว มาแต่งหน้าแต่งต๋า มาเป๋นพระเอกอี่เก้อะ แล้วก็อี่เก้ อันก็ได้ออกงานนี่ นะ กะเดี่ยวก็อันโฆษกเปิ้นอันหยังก็ อะหยังก็เนี่ย ตี้ ตี้เปิ้นอยู่บ้านเลินเนี่ย ผู้ช่วยรัฐ พบกับผลงานการแสดงของคณะก้านยาวดาวร้าย ก็เดี๋ยวตี๋กลองนะ ฟังอีกสามเพลง เดี๋ยวจะได้เปิดเพลงบรรเลงสาธุการ ก็เดี๋ยวก็เปิ้นโฮม่วนนะ ก้านยาวดาวร้ายเนี่ย โอ้โห หลายๆ คณะได้ม่วนกู้ม่วนอะเนาะ มันได้ตกงาน เวลามีงานวัดงานวาเนี่ย ลุงเอ้ย ซอก็ได้ออกงานเนี่ย ก๋องก็ได้แข่งอะ ต่อไปเจ้าพ่อดงนิมิตตี๋ฟังเสียง เอา ต่อไปป่าบ่ถอย ป่าบุก ม่วนนะ เมื่อก่อนนะเนาะ ก็เดี๋ยวเตียวไปตางหลังปะลำเปิ้นเอาละนี่ คาราบาวลุยไฟ คาราบาวลุยไฟ เฮาก็นึกว่ามันสังเนี่ย ตุ๊บอยู่บะบานเนาะ เป๋นว่านางควายจี่ว่ะ อ้าว บริหารขากรรไกร นางควายจี่ว่ะเนาะ มันเอาจี่อะไรแล้วก็มันบุบรถบะว่าเลิงว่านี่ บ่ทมเหมาะ มันมีกู้อย่างนะ งานวัดนี่นะ ใผจะไปซื้อสัง ก็ลองไปเข้าร้านนั้น เข้าร้านป้าหกฟ้ากั๋นเนาะ มันมีหั้นหมดเต็นท์เนาะ ปี้วันเขาเนี่ย ตั้งแต่ไม้จิ้มฟันยันรถถัง มีหั้นหมด อาจจะเอาสัง มีแผวแหนบปู้น แล้วก็ป้อก๊านายขายนะ ชิงช้าม้าหมุน แล้วก็งานหลิ้นละเริงต่างๆ มันก็ได้มาออกงานหมด มันม่วนซะนะ ซาลาเปาก็ได้ขายอะเนาะ โหวัดโหวามาปูดโตเอาแล้ว ดอยหล่อศิลป์แห่แล้ว เนาะ ดนตรีปื้นเมืองประยุกต์อะ เดี๋ยวก็อันตังนั้นประกาศนี่ ทีมงานของ PS Sound มันม่วนนะ กึ๊ดเดี๋ยวนี้สภาพ แต่ปิ้นต๋ำนานไปกะแหะ มีอะกะเอี้ย ฮะ จะย้อนยุคใดก่อ แต่โหวัดก็แห่กั๋นเข้ามาฉ่า ตึง มง นะ ปอยหลวงม่วนนะ เปิ้นแห่อะ ฟ้อนเล็บมาโด ฉ่า ตึง มง ปด ปด พง ฉ่า ตึง มง หมดกะไต หมดถง ปอยหลวงนี่หมดไตหมดถงนี่ เนาะ มันเป๋นกระจายรายได้โตย งานวัดมีนี่นะ ปดโธ่ ป้อก๊าเขาตึงโทรมาโด ป้อก๊าแม่ก๊าเขาน่ะ ตุ๊ลุง งานตังใดมีพ่อง อย่างเฮานี่เป๋นเจ้าของงานนี่ ก็ฟังเอากั๋นเนาะ เดี๋ยวนี้มันตึงมีอ๋อ ศรัทธาเนาะ จะมานึกย้อนหลังย้อนยุคไปนะ ใค่เขมไปเนี่ยเนาะ คนตะกำวัดกำขันข้าวตอกดอกไม้มาเนาะ โอ้ ต้นโคตาน เจ้นั้นมาแล้ว ป้อเล้งนั้นมาแล้ว นี่นะเนาะ แห่กั๋นเข้ามา ปดโธ่ อย่างแผ่นดินไหว ฟ้อนกั๋นมา มายะ มายะ นี่นะ ก็เดี๋ยวเทคมาแล้ว เทคมา หาได้ยากแล้วเนอะ ศรัทธาเนอะ งานวัดงานวาเดี๋ยวนี้นะ ก๋านอันนั้นมันขี้คายเนี่ยนะเนาะ เอา ข้อตี้ 3 ไปเลย โอ้ นิทานยังไม่ได้เล่าเลยเนี่ย ข้อตี้ 3 ชักชวนกันมัวเมาการเล่น นี่ ไปเล่นงานวัดกั๋นเนาะ ไปย้อนยุคก้านี่ ไปฟังเปิ้นตี๋มวยเนี่ย นักมวยก็ได้ตี๋กั๋นนะ ทีมงานของเนี่ยเนาะ ป้อหลวงแดง ศรีวิชัย ปากตางเจริญ เนี่ยเนาะ ศรัทธาญาติโยม เปิ้นมีหมดดูงานวัดเนี่ยนะ มีย้อนยุค มีมวย มีอี่เก้ดนตรี เครื่องเสียงก็ได้ออกงานเทคอะ แล้วก็ข้อตี้ 4 ชักชวนกันเล่นการพนัน อันนี้มันดีเนอะ ศรัทธาเนอะ เล่นการพนันนี่นะ ศรัทธา มันบ่ใค่ดีแหละ การพนันมีตี้ไหนนะ มันมีก๋านโกงตี้หั้นเนอะ อย่างตุ๊ลุงทองว่าน่ะ มอกเฮามอกแหมดีเนี่ยนะ เอาไปก้ำฮั่งก้ำมีเขาน่ะ ลุงเอ้ย ตึงบ่ได้ดิบได้ดีแหละ เอาไปหล่อเขาน่ะ ก็ขนาดไฮโลเนี่ย ลุงเนาะ เฮาผ่อลอในยูทูบ ในอันเนี่ย เปิ้นได้มาเปิดเผยลุง มันมีกดรีโมทกั๋นว่ะ นะ กั๋นกั๋นล็อกเนี่ยนะ เฮาใส่ 6 ไว้เนาะ มันปิ้นเป๋นห้าไปก็ได้ แหม มันเอาออกตี้ต๋ามัน ตี้มันคุ้นแตงนักปู้น เนี่ย มันมีก๋านกลโกงหลายอย่างนะ ศรัทธา ปดโธ่ มีเงินบ่อี่นะ มันเอาไปก้ำฮั่งก้ำมีเขาน่ะ ตุ๊ลุงไปหันแล้วนะ ในบ่อนนะ ศรัทธาญาติโยมตังหลาย ใบ 20 นี่เนี่ย เปิ้นจะเอาแตงกั๋นเนาะ เป๋นใบ 100 ตังนั้นนะ ศรัทธา โอ้ย เฮาอย่างผ่อยังบ่ใจ้เงินแหละ อย่างผ่อบ่ใจ้สตางค์แหละ ปดโธ่ มันมาข่อนอยู่ตี้หั้นนะ แล้วมันอยู่กั๋นเมินว่ะนะ กั๋นได้มาก็เซ้งไป มีหั้นเตื้อนึ่งอะ เขาได้ก็เขามาฝากเฮาไว้กั๋นเนาะ ไปเถิงคืนสักกำมาตวยเอาไป เอาสตางค์มันได้เนาะ เอามาฝากตี้เฮาเนี่ย หลายร้อยอยู่ ตกทีนี้ ไปปู๊นคืนสักกำมาตวย แก้ตั๋วนะบ่า เอามา มา เอาตี้ฝากเจ้า เอามา เอาไปแก้ตั๋ว ไปแก้ตั๋ว เอาไปเซ้งหมดเนาะ ชักชวนกันเล่นการพนัน นี่ เนี่ยเปิ้นว่าลักษณะของก๋านชักชวนไปตางฉิบหายก็คือ นึ่ง ชักชวนกั๋นไปดื่มน้ำเมากา ไปดื่มไอ้สุราเมรัย สุมาเน่อ มักใผมักมันเนาะ หรือว่ากัญชา ยาฝิ่น สิ่งเสพติดต่างๆ นี่ข้อตี้นึ่งนะ ข้อตี้สอง ชักชวนกั๋นไปในเวลากลางคืนนะ ในสถานตี้ซึ่งไม่สมควรไป นี่นะ ข้อตี้สามลง ชักชวนกั๋นมัวเมาในก๋านเล่น ชักชวนกั๋นไปเพลิดเพลินมัวเมาในก๋านเล่นต่างๆ เช่น ลิเก ละคร โขน หนัง ภาพยนตร์ เป็นต้น ดู ข้อตี้สี่ สุดท้าย ชักชวนกั๋นเล่นการพนันต่างๆ นะ เช่น ไพ่ ไฮโล โปปั่น เนี่ย และการพนันต่อทุกชนิด พนันขันต่อทุกชนิด มิตรชักชวนไปทางฉิบหาย ไม่ควรคบ นี่ ไม่ควรคบ จบ ศรัทธาญาติโยมตังหลายเนาะ งานก่อนเนี่ย ศรัทธาญาติโยม เปิ้นจัดต๋ามโฮงฮ่ำโฮงเฮนก็ไอ้น่ะ งานจัดเนาะ เมื่อก่อนนี่นะ แม่หลวงเกยหันเน่อ เปิ้นมีไฮโลหลวงอะ เปิ้นจะมีฮ้านมานี่นะ แล้วก็อันเปิ้นปล่อยอันนี้นะ ปล้ม ต้ม เฮาผ่อหนังจะได้สะดุ้งแหละ มันดังขนาดนั้นแหละ ก็เดี๋ยวก็ออกนี่ เนี่ย มันมีนะ เมื่อก่อนนี่เปิ้นบ่ใจ้ห้ามกั๋นแต๊ว่าเนาะ มีหลิ้นพนัน มีไฮโลหลวงก้านี่ มีนอหนูมอม้า นอหนูมอม้า เฮาหันอยู่หั้นแต๊ๆ นะ มันปี๋นไปได้อย่างใดน่ะ มีนอหนูมอม้า มีปูปลาน้ำเต้า ก๋านพนันตังนั้นเนาะ ศรัทธาเนาะ ก็เผาเผาเน่อหลวงเน่อ หลวง เผาเผาไว้ผ่องเน่อ อันนั้นนะ อย่างตุ๊ ก็อันนั้นนะกา วันตี้ 1 วันตี้ 16 นะกา เผาเผาไว้ผ่อง โห กั๋นว่าอี้ก็ เดี๋ยวเจ้ามือเปิ้นได้ยินกะ สุมาเน่อ แล้วแต่นะหลวงเอ้ย เอาเผาเผาหน่อยนึ่ง ยุคนี้สมัยนี้นะ ยุคโควิดนะ เงินก็วิดนะ นะ จุนเจือตางบ้านตางจองเนาะ ติ๊กอันนี้ไว้นี่นะ ก็เดียวกั๋นเน่อ นิทานของแม่ครูทองคำ ทิวงศ์คำ ศักดิ์ศรีของพ่อค้า นี่ ป้อก๊านี่เปิ้นก็มีศักดิ์ศรีเหมือนกั๋นเนาะ ป้อก๊าก้า แม่ก๊าก้าเนี่ย เปิ้นขายข้าวขายของอัน เจ้าเอามาเต้าอั้นน่ะ เอาเต้าตื่นนะ เจ้าเอาไปเลย เนี่ย ก็เต้าตื่นมันไปได้กำไรหยังเนาะ สมมุติว่าเปิ้นซื้อมา 20 เปิ้นเอามาขาย 25 เอาเต้าตื่นนะ เจ้า 25 เนี่ย บ่ได้ 5 บาทแล้วเหรอ เนาะ ป้อก๊านายขาย เดี๋ยวนี้กั๋นว่าใผก๊าใผขายนี่นะ เปิ้นถือว่ามีปุ๊ดตื้นเนาะ ก๊าขายนี่นะ มีหั้นหลายซะนะ เปิ้นขายลำไยนะ ต๋นนั้นเป๋นเจ้าของสวนลำไย ป้อก๊ามาผ่อหลายหมู่ ก็จะเอา 150,000 ติ๊กๆ อะนะ ตึงลด มีหั้นหลายนะ เปิ้นมาก็ 150,000 ก็ 150,000 ซื้อปุ๊บไปเนาะ แถม 3 วันเจ้าใหม่มาแล้ว ปิ๊นมันเอาไปขาย 200,000 กว่าบาท ดู อยู่บ่ดายบ่ดายนะ ปิ๊นนายหน้าแต๊ๆ ฮ้าวไป 50,000 น่ะเนาะ 150,000 มันขาย 200,000 อะ ดู เนี่ย แล้วก็บ่ใจ้โตมันนะ มันขายคนอื่นนะ ขายคนอื่นเนี่ย มันได้สตางค์เหมาะๆ เข้ากระเป๋า 50,000 น่ะ ดู ปุ๊ดตื้นอยู่ในมันหั้นเหมาะ เนาะ เอี้ย ศรัทธาเนี่ย หื้อมันดีนี่มันแตนหูปู้นน่ะ ป้อก๊านายขายเนี่ยเนาะ ตุ๊ลุงเกยไปโฮมงาน ไปโฮมประชุมตี้วัดพระบาทตากผ้า พระพุทธบาทตากผ้า เปิ้นนิมนต์ไปประชุม เปิ้นเนี่ยกะ เปิ้นจะมีงานพระบาทนี่กะ สรงน้ำพระธาตุนี่กะ มีกรรมการคนนึ่ง ต้องเอาแต๊ๆ นะ ป้อก๊าแม่ขายนะ หื้อมันดีเนี่ย มันแตนเกมเขานะ กำมาจะตั้งเนี่ยก็ตั้งอะนะ ป้อก๊าแม่ขายนะ เดี๋ยวก่อน โอ้ ตี้นี่มันกีดจราจรเนาะ ขอค่ายเน่อเนี่ย เปิ้นปอเก็บตังค์ไว้แล้วเนี่ย จะเจ้ายังว่า ก็เปิ้นถึงว่ามือขายเนาะ โอ้ ถึงไหนอะ ศักดิ์ศรีของพ่อค้า ณ หมู่บ้านชานเมืองตี้ห่างไกลความเจริญเนี่ย มีป้อก๊าอยู่คนนึ่งเน่อ เปิ้นก๊าขายไล่ล่อง ซื้อกาดเหนือไปขายกาดใต้ ก็บ่เอาก๋ำไรเกินโคน เปิ้นอยู่ได้ เฮาอยู่ได้เนาะ ก๊าขายไปมาเนาะ ขายเหนือล่องใต้ไปก็ได้ก๋ำฮุงก๋ำไรมา เป๋นคนร่ำรวยมาละเนาะ ก๊าขายร่ำรวยมาแล้ว กิจก๋านของเขานี่เจริญขึ้นมาทุกวันทุกวันนะ นอกจากนั้นป้อก๊าคนนี้นะ ก็ยังเป๋นคนใจ๋บุญสุนตาน ชอบจ้วยเหลือผู้อื่นตวย ทำบุญกับวัดกับวานะ เวลาเปิ้นปิ๋นเปิ้นต๋าย เปิ้นกิ๋นเปิ้นตานก็ไปฮับสังเปิ้นเนี่ยก่ะเนาะ ไปอำนวยความสะดวกหื้อเปิ้น ของก๊าของขายตี้มันเหลือนะ โอ้ ตานของเหลือ อันโต๊ะผักกาดเนี่ยดีอยู่เนี่ย มันขายบ่ออกนะ เอาไปแหมเลี้ยงกั๋นไป ก็ดีอยู่นะ เอาบ่าเขือส้มเนี่ยนะ เอาบ่ากล้วยสีเปาเนี่ยไอ้น่ะเนาะ เอาไปต๋ำเลี้ยงกั๋นเนี่ย บ่ากล้วยสีเปาเนี่ยนะ ป้อก๊านี่ก็เป๋นคนใจ๋บุญสุนตาน โฮมกิ๋นโฮมตานตวย แต่แล้วศรัทธาญาติโยมนะ แต่แล้วเมื่อเวลาผ่านไป เศรษฐกิจตกต่ำ เปิ้นเรียกว่าเนาะ วิกฤตเศรษฐกิจ วิกฤตโควิด 19 เนาะ ก๊าขายตางใดก็ผ่อลอนะ สุดโต ตี้สนามเครื่องบินนั่นน่ะ สนามเฮือบิน คนโล่งโก๊ะโล่งโก๋น บ่มีคนกั๋นแล้วลุงเอ๋ย สนามบินนี่นะ ผ่อกองได้โล่งหมดน่ะ อาจ๋ารย์เปิ้นส่งมาหื้อผ่อนะ บ่มีคนกั๋นแล้วแหละ เศรษฐกิจตกต่ำ บางคนนี่เปิ้นล็อกดาวน์เฮือนเลยนะ บ่หื้อคนเฮือนออกไปไหนวะ เศรษฐกิจตกต่ำ ทีนี้ก็ทำหื้อก๋านก๊าก๋านขายของอันป้อก๊าคนนี้ก็ย่ำแย่ลงไปติ๊กๆ ย่ำแย่ลงไปติ๊กๆ ญาติปี้น้องจาวบ้านก็มาปลอบอกปลอบใจ๋ ยื่นมือมาจ้วยเหลือ ป้อก๊าคนนั้นนะ ป้อก๊าคนนี้เปิ้นก็ยิ่งในศักดิ์ศรีนะ มีศักดิ์ศรีนะ มีศักดิ์ศรีนะ ป้อก๊า ท่านป้อก๊า ท่านมีสิ่งใดจะหื้อเฮาจ้วยพ่องเนี่ย จาวบ้านว่า ปี้น้องเปิ้นมาถาม ญาติปี้น้องคนนึ่งเปิ้นเอ่ยขึ้นมาว่า ท่านป้อก๊า จะหื้อเฮาตังหลายจ้วยหยังพ่อง เมื่อว่าท่านเนี่ยขาดทุนไปจะหลายแล้วนะ เศรษฐกิจตกต่ำเนาะ ป้อก๊าก็นิ่งอยู่ก่อนตี้จะตอบว่า บ่จ๋ำเป๋นหรอก ต้านตังหลาย บ่จ๋ำเป๋น บ่จ๋ำเป๋น เหตุตี้ข้าเป๋นเช่นนี้ ทุกอย่างล้วนแต่เป๋นของอนิจจัง เกิดขึ้นตั้งอยู่ดับไป ดู ยังจิตใจ๋ไปตางปู๊นอยู่เนี่ย เนี่ย เพราะว่าข้าเนี่ย ก๊าขาย มันยุคเศรษฐกิจตกต่ำ มันก็ค้าขายบ่ค่อยดีนะ ข้าก็จ๋ำเป๋นจะต้องแก้ไขโดยตนเอง นี่ จะจบแล้ว นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ปึ้งตนเองก่อนตี้คิดจะปึ้งคนอื่น นี่ มันจะใค่ปึ้งอันปี้น้องจาวบ้านเนาะ จบลงไป นิทานก้อมเนาะ บ่ได้เอานิทานชาดกมาว่าสักกำ เอาอันนี้แถมกำนึ่งก่อนนะ ศรัทธา เวลาตุ๊ลุงเป๋อเลิศเป๋อเติมสัง ต้องเป๋นคนตี้ห่างไก๋ความขี้เกียจขี้คร้าน นี่ ความเกียจคร้านกับคนขยันนี่มันจะเหมือนกั๋นลอ เปิ้นเล่าหื้อฟัง มันมีไอ้ขี้คร้านคนนึ่งว่ะ เปิ้นเยียะก๋านตี้ไหนมันก็บ่ไป เปิ้นเดิดเปิ้นด่าก็รำคาญแต๊เน่อ มันคนขี้คร้าน นอนกิ๋น เปิ้นไปเยียะก๋านก็บ่ไป ทีนี้มันรำคาญปี้น้องจาวบ้านว่าไอ้ขี้คร้าน ไอ้ขี้คร้าน มันก็ใค่ต๋ายว่ะ จะมัดคอต๋ายเน่อ ก็กั๋วหายใจ๋บ่ออก เลยไปนอนอยู่ป่าจ๊าป่าแฮ่วปู๊นว่ะ อยู่ตี้ศาลาป่าจ๊าป่าแฮ่วปู๊นนอนถ่าต๋ายว่ะ ตกคืนมานอนฝันได้ยินว่ะ ผีเปิ้นมาประชุมกั๋นว่ะ ต๋ายต๋อยละก๊ก ก๊ก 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 พูกไปลองเมืองเน่อ ห่อข้าวไปตวย ผีตั๋วนึ่งว่าเอี้ย อันพูกนะ เฮาจะไปลองเมืองนะ เอาผาก เอาโหล่ เอาข้าวบุกไปตวยเน่อว่ะ โผโธ่ เป๋นว่าเมืองผีก็มีก๋านลองเมือง ก็เลยแอ่นมาตี้บ้านหั้นซะว่ะ ไอ้ขี้คร้าน ไอ้นายมอนก๊าน ว่าเปิ้นได้ตั๋วเนาะ ผ่อตังหลังอะเนาะ โมงกระต่าย ผ่อตังหลังอะโมงกระต่าย อู้ดีปิ้นทาเนาะ คนเฒ่าว่าเฮ้ยก่อ กำอู้นี่อย่างผีสอน ตี้นอนอย่างโมงกระต่าย ตี้นอนอย่างโมงกระต่ายวะ อันนี้ต่อไปเน่อ อยากประสบผลความสำเร็จของจีวิต เมื่อเฮาได้จีวิตใหม่มาแล้ว ขั้นต่อไป คือพยายามตัดกำว่า เกลียดคร้านเนี่ย เกลียดคร้าน คือขี้คร้านนี่ออกไปหื้อได้นะ ปอจะทำหยังเนาะ เฮาจะทำหยังเนี่ย ตี้มันเป๋นชิ้นเป๋นอันสักหน่อย ก็บ่นว่าขี้เกียจทำ เนี่ย ขี้คร้านทำเนี่ยเนาะ หรือบางทีก็บอกว่าบ่มีเวลาทำเน่อ บ่มีเวลาทำนี่นะ อันตี้จริงนั้นทุกคนนั้นเกิดมาในโลกนี่นะ ได้เวลาแต่ละวันเต้ากั๋นหมด คือ 24 ชั่วโมงนะ แต่ละวันนี่นะ เต้ากั๋นหมด 1 ชั่วโมงก็คือมี 60 นาที เต้ากั๋นนะ 1 นาทีก็มี 60 วินาทีเต้ากั๋น แสดงหื้อหันว่าโลกนี้ก็มีความยุติธรรมในเรื่องของเวลานะ แต่ก๋านตี้จะมีเวลาอยู่ในโลกมากน้อยเพียงใดเต้าใด ก็แล้วแต่บุญแต่กรรมแต๊เหมาะ ศรัทธา เฮาได้อยู่บนโลกใบนี้นะ เมินนานเต้าใดก็แล้วแต่บุญแต่กรรมหั้นแหละวะ แต่ละคนตี้ทำมาบ่เหมือนกั๋นวะนะ ผู้ตี้ทำบุญมานัก แต่ละจาติปางก่อนนะ ก็จะมีโอกาสมีลมหายใจ๋อยู่ในโลกนี้มากหน่อยวะ แต่ว่าผู้ตี้ทำบุญมาน้อย ก็จะอยู่ในโลกใบนี้บ่เต้าใดก็ล้มหายต๋ายจาก นี่ก็คือสัจธรรมของชีวิตนะ แต่นั้นก็บ่ใจ้สาระตี้สำคัญของชีวิต สิ่งตี้สำคัญตี้สุด คือก๋านใจ๊ชีวิตตี้มีอยู่อย่างใดตี้จะคุ้มค่า นี่ ตึงว่านี่นะ ศรัทธาเน่อ แม่หลวงจะไปแปะไปผ่อนหยังเปิ้นเน่อเดี๋ยวนี้นะ แล้วก็มีหลักธรรมนะ มีหลักธรรมตี้น่าสนใจ๋อยู่เรื่องนึ่งนะ ปรากฏในสิงคาลกสูตร ในพระไตรปิฎกเล่มตี้ 11 ข้อความว่า ผลประโยชน์ตังหลายย่อมผ่านเลย คนตี้ชอบอ้างว่าหนาวล้ำไปเฮ้ย ว่าเกินนะ เนี่ย ฮ้อนล้ำไปเฮ้ย นี่นะ หรือว่ามันเย็นล้ำไป หล้าไปเลย ขวายไปแล้วเว้ย แต๊เนาะ เจ๊าอยู่ เจ๊าอยู่เนี่ย คนชอบอ้าง เวลานี่ก็เสียเวลาสายเสียแล้วนี่นะ อย่างอี้เป๋นต้น แล้วก็ทิ้งงานทิ้งก๋านเสีย นั้นย่อมหมายถึงความขยัน ความเกียจคร้าน ความขยัน บ่เกียจคร้านนะ เป๋นคนตี้ว่าเป๋นปัจจัยสำคัญตี้จะทำหื้อชีวิตเฮาก้าวหน้าต่อไปอย่างบ่หยุดยั้ง ถ้าเฮาขยันนะ แล้วก็หมั่นถือวิถีความสุขนะ อันนั้นก็คือวิถีชีวิตแห่งความสุข ดังข้อความตี้ได้ปรากฏมาในพระไตรปิฎกเล่มเดียวกั๋นนั้นเปิ้นว่า ผู้ใดบ่สำคัญว่าหนาวล้ำไป ฮ้อนล้ำไป หรือว่าขวายไปแล้วนี่นะ เฮาไปทำก๋าน ทำกิจไปติ๊กๆ ย่อมบ่ขาดจากความสุขนะ คือความขยันนะ ความเกียจคร้าน คือขี้เกียจเนี่ยนะ ก็บ่อยากจะทำงาน เป๋นสิ่งตี้ควรตี้จะนำไปปรับปรุงแก้ไข เปลี่ยนจิตเปลี่ยนใจ๋หื้อใหม่นะ แล้วคนเฮานี่มันจะมีความร่ำรวย ความตุ๊กข์ความจ๋นบ่เหมือนกั๋น ก็คนเฮามันคักเหมือนกั๋นเนาะ ลุกมาเจ๊าปอไปก๋านไปงานได้มาหอมปิ๊กมาแล้ว มันยัง 7 โมงยังบ่ลุกเลยอะ เนาะ มันไปมีความเสมอภาคหื้อใด ไม่ควรนำความว่าเกียจคร้านนะ บ่ควรนำเอากำขี้คร้านเนี่ยนะ มาใจ๊ในชีวิตประจำวัน หื้ออยู่ห่างๆ กับอารมณ์เช่นนี้นะ เพราะความเกียจคร้านนั้นบ่เป๋นผลดีต่อชีวิตของท่านผู้ใดเลยนะ มีแต่ความขยันนั่นน่ะ ความขยันคือความคักความหมั่นเต้าอั้นน่ะเน่อ ตี้จะเป๋นหัวใจ๋สำคัญของก๋านสร้างชีวิต ดังพุทธดำรัสอีกบทนึ่งในพระสูตรเดียวกั๋นว่า คนตี้ชอบนอนก๋างวันน่ะ บ่นายมอนก้าน คนตี้ชอบนอนก๋างวัน ขี้เกียจลุกขึ้นมาในต๋อนก๋างคืน แล้วก็ดื่มไอ้อื้อนะ เมาสุราประจำ เป๋นนักเลงเนี่ย บ่อาจจะครองชีวิตหื้อดีได้นะ อู้ง่ายๆ เข้าใจ๋ง่ายๆ ก็คือ บ่สามารถสร้างชีวิตใหม่ ครอบครัวใหม่ หื้ออบอุ่น หื้อเป๋นครอบครัวตี้สร้างความอบอุ่นมั่นคงได้นะ เมื่อฮู้เช่นนี้แล้วไซร้ ควรตี้จะห้างกำว่าเกียจคร้านทันที นี่ เปิ้นมีต่อกำต้ายแถมหน่อยเป๋นกลอนว่า ความเกียจคร้านงานนานาสารพัด รีบกำจัดออกไปให้ไกลหนอ อย่าลังเลหวั่นกลัว มัวรีรอ ต้องเร่งก่อเร่งสร้างสะสางงาน จบ ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ นันทธรรม ตี้เปิ้นส่งมาเนาะ อ้าว อันนี้ก็เดียวกั๋นเน่อโยมเน่อ ตุ๊ลุงจะตั๊กตังไลน์หื้อหน่อยนะ เนาะ ว่าลืมตั๊กตังไลน์อะเนาะ ขอบคุณคุณลุงอรุณ คุณลุงนิรันดร์ ปันดอนตองเน่อ อันนี้เจ้าของสถานีน่านฟ้าเรดิโอ เปิ้นนั้นส่งไลน์มาขอบคุณเน่อ เปิ้นลิงก์สัญญาณตั้งแต่ตี 4 มาละนะ คุณยายจันทร์นะ แม่จันทร์เรือนใสตวยเน่อ เวียงตากาน โอ้ ป้อบุญธรรมเน่อ ชัยกาด หมูเปิ่ง ขอบคุณเน่อ ป้อบุญธรรม ตั๊กตังไลน์พ่องก่าตุ๊ลุง ป้อโทรไปบ่ตันนายเน่อ ตั๊กตังไลน์แล้วเน่อ ป้อบุญธรรมเน่อ นวลนิช ชาวชาติตวยเน่อ แล้วก็แม่แสงเอ้ย ชุติวงศ์ตวยนะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวตวยเน่อ แล้วก็ เป๋นตั๋วฝรั่งเนาะ มันแปลนะลุงเน่อ แล้วก็เมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเน่อ แม่แดงอำพร แตนดอกไม้ ตวยจอมตอง แม่จันเพ็ญ คำโพธาเน่อ แม่เลี้ยงจันเพ็ญนะ แม่เดือนเพ็ญ ทิมหว่าง หนองห้าสัน แม่หว่าง แม่ครูยา กศน. ตวยเน่อ แม่ครูเน่อ ร้านพัฒนันตวยเน่อ ร้านพัฒนันตวย แม่พันธุ์ ทาวันนะตวย โอ้ ปี้อ้ายใต้หัวเน่อ บรรจง กันทวงศ์เน่อ ว่านี่ขอบคุณเน่อ ตางานอาจารย์สุทัศน์ กันทวังค์ ป้อจ๋ารย์เน่อ ป้อจ๋ารย์วัดบ้านหวาย บ้านหวายว่ะ ป่าตาลกั๋นเนาะ ไหว้สาบารมีธรรมอาจารย์เจ้าอธิการวิชา สุจินโนเน่อ ตุ๊ปี้ชานะ เจ้าคณะตำบลโมกน้อย วัดป่าตาลนะเนาะ วัดเปิ้นงาม เป๋นสีทองหมดอะนะ แล้วก็ไอ้พงษ์บ้านแซมตวยเน่อ ไอ้พงษ์คุณยอง เป๋นว่าเป๋นป้อครู เป๋นครูเก่าโล ขอบคุณตางแม่บุญยวง แม่น้อย แซ่พันธุ์ตวยเน่อ แล้วก็มีแม่สุทัศน์ ดีมูล ทุ่งปี้ แม่อารีตวยเน่อ ฟังอยู่ตุ๊ลุงเนี่ย แม่ครูทองคำ ที่วงคำ จากสันหิน ศรีบัวบานตวย ป้อหลวงมงคล มูลชีพ ปี้น้องจากหนองเหงือกเน่อ หนองเหงือกนี่ ปุโต ศรัทธาเปิ้นมีเป๋น 500 ป๋าย 600 ป๋ายปู้นน่ะ ศรีวิไลตวยนะ อันนี้ก็ตางแม่แจ่มนะ เจ๊ไพตวยเน่อ แม่อำภาพันธ์ ชัยเมืองยองนะ บ้านเลินเนาะ เอิ้นว่าตางตุ๊หลานตวยเน่อ สุภฤกษ์ หรือว่าครูบาเต้ วัดบ้านเลินตวย แม่สายพิน แม่สายพินปู๊น อยู่ตุงสาน เมืองปานปู๊นนะ แม่ฟองคำ ติ๊บแก้ว โอ้ ยายไข่แก้ว จากบ้านเซ้ง เมตตาบารมีธรรมอาจารย์ประเสริฐ ประสันโนตวยเน่อ โอ้ เป๋นว่าไอ้โหน่งนี่ เดี๋ยวนี้เปิ้นเป๋นตุ๊เจ้าแล้วนะลุงเน่อ ตี้เปิ้นฮ้องเพลงนะ เปิ้นฮ้องเพลงงานตี 3 ตี 4 เปิดสถานี เป๋นตุ๊เจ้าละ ถ้าได้บทเมินอยู่นะ สุทิศ สอนใจตวย แม่จงดี จากเมืองฝางตวยเน่อ ตุ๊ลุงแก้ว วัดม่อนจอมผ่อตวย มีอยู่ก็ บ้านสวนดอยหล่อตวยเนาะ แม่บัวผินตวยเน่อ สุนทรเวชตวย ป้อหลวงศรีวัง บังคมเนตรเนาะ แล้วก็แม่แดงดอกตะล่อมตวยนะ แล้วก็มีแม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋ ปู๊นอยู่เวียงป่าเป้า แม่ขจาร อยู่หนองบัว แม่ขจารเน่อ อันนี้นะ ผู้นำบุญเน่อ สายเวียงป่าเป้า แม่จิรพันธ์ โมป้อ แม่น้อยแก้วลูนตวยเน่อ แม่ริมนะ แล้วก็แม่ทองคำ พรหมมินทร์ตวย ปู๊นอยู่แม่แตงเนาะ เอิ้นไปตางป้อครูตวยเนาะ ป้อครูโอน อันนี้ก็ตี้เปิ้นส่งไลน์มาก็ ตอนเดินตุ๊ลุงก็ส่งไลน์ไปฮ้องเปิ้นเหมือนกั๋นนะ ส่งไลน์ไปฮ้อง ส่งการ์ตูนไปฮ้องเปิ้นน่ะ ตี้เปิ้นหลับกา แต่กั๋นถ้าเถิงเวลาตุ๊ลุงนี่นะ ส่งไลน์ไปฮ้องเปิ้นพ่องก้ายอะเนาะ ละมีอยู่เน่อ ศรัทธา เจ้าแม่น้อย เปิ้นแหย่มากำเน่อ แม่น้อยเนาะ แม่น้อยกาดนัดกั๋นเดียวกั๋นเน่อ ส่งกระแสเสียงไปตางแม่จันสมตวยเน่อ แม่จันสม พันธุ์สมบัติตวยนะ แล้วก็มีตางแม่จันติ๊บ จังซอตวย แสงทอง แม่จันติ๊บ จังซอ โอ้ ตะวานี่ก็ขอบคุณตางปี้น้องศรัทธาเน่อ ตี้เปิ้นโทรกั๋นมานี่ก็มีอยู่ 22 สายกั๋นนะเนาะ ตี้ออกแลงว่านะ ก็ขอแจ้งเอิ้นเน่อศรัทธาเน่อ ก๋างวัสสานี่นะ เฮาจะได้ฟังธรรมครูบาอาจ๋ารย์ตี้เปิ้นนิมนต์มาเนี่ย โอ้ย ล้วนแล้วแต่เปิ้นเป๋นนักเทศน์ฝีปากเอกตังนั้นนะ ศรัทธาเน่อ ช่วงตี้เวลาบ่าย 3 โมง เริ่มตั้งแต่วันตี้ 26 นี่นะ ฟังเทศน์ฟังธรรมเน่อ เปิ้นยกวัดไปไว้บ้านหมดนะ เปิ้นปิดวัดเนาะ ศรัทธา บ่มีก๋านนอนวัด แต่บางตี้บางแห่งเปิ้นอาจจะมีอยู่ แต่แล้วเปิ้นมีเทศน์น้ำเทศน์ธรรม เฮาก็อยู่บ้านฟังเน่อ ฟังตางออนไลน์น่ะ ฟังธรรมตางออนไลน์น่ะ โดยบ่ต้องใส่กัณฑ์เทศน์ แต่จะใส่ตี้หน้าพระเจ้านั้นบ้านเฮาก็ได้นะ กัณฑ์เทศน์กัณฑ์ธรรม เปิ้นไหว้พระรับศีล เฮาก็ไหว้ตวยหั้นน่ะ ไหว้ไปตางพระเจ้าหั้นน่ะนะ แล้วเปิ้นจะเทศน์น้ำเทศน์ธรรม จักก้าข้างค่ำก้า แมงสี่หูห้าตาก้า โอ้ ครูบาอาจ๋ารย์ตี้เปิ้นจะเทศน์ตั้งแต่บ่าย 3 โมงเน่อ เถิง 5 โมงปู้นเนาะ ศรัทธา แลงนะ เริ่มวันตี้ 26 นี่นะ อันนี้ก็โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้ไปอาราธนานิมนต์ครูบาอาจ๋ารย์ พระครูวรธรรมนาถก้า ตุ๊ปี้นัดวัดดอนจั่นก้า ท่านพระครูวัดทรายมูลเนี่ย พระครูสังวรศีลาภิรักษ์ก้าเนี่ย พระครูสถาพรพัฒนารังสี วัดใหม่พัฒนา ตำบลยางครามเนี่ย เจ้าคณะตำบลเนี่ย พระครูธนอัตก้าเนี่ย วัดหริการาม ตุ๊ปี้โอเขาเนี่ย โห หลายเน่อ ศรัทธาเน่อ นักเทศน์ตี้ฝีปากเอกตังนั้นน่ะ ศรัทธา เปิ้นจะเทศน์ก๋างพรรษาน่ะ แล้วตุ๊ลุงวันพัดวันศุกร์นี่ก็บ่ได้ออกเน่อ เอาวันพัดกับวันก๋านนะ เปิ้นจะฟังน้ำฟังธรรมกั๋น ก็ยกยอดไว้ปี้ ออกพรรษาค่อยว่ากั๋นเนาะ โอ้ เจริญปอน เจริญปอน ตางใดจ๊ะนี่ ฮัลโหล เจริญปอน แม่น้อยกะ ติดแล้วเน่อ อันไหนยินเสียงไออยู่เนี่ย เขาไม่ฟังเราเลยอะ เอ้า ตอนนี้จะเปิดสายแล้วเนาะ แม่น้อย ฟังมาแล้วกะ เจ้าเปิ้นโทรมากำ 089 955 6506 อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ว่าไปเลย เจ้า นิดหน่อยก็จะว่ามีความฮู้จริงเนาะ อันนี้ก็เดาๆ อันนี้ ถ้าตอบถูกจุยก็ตอบนะเจ้าเนาะ กำว่าบ่ลอบอ๊อบแอ๊บนะเจ้า ถ้าภาษาไทยก็แปลว่าทำโน่นนิดทำนี่หน่อย ไม่ทำจริง เยียะอะหยังเปิ้นบ่ลอบอ๊อบแอ๊บนะเจ้า บ่ลอบอ๊อบแอ๊บนะเจ้า ภาษาไทยแปลว่าเป็นมุมเล็กๆ นะเจ้า บ่หลาบตาบเติบ บ่หลืบเติบตาบ แต่งตัวไม่เรียบร้อย เป็นบ่หลืบเติบตาบนะเจ้า ภาษาไทยแปลว่าเรียบร้อยนะเจ้าเนาะ บ่เล็มเต็มเต้ บ่ลุยตุยตาย บ่เล็มเต็มเต้ ไม่เป็นชิ้นเป็นอันนะเจ้า บ่ลุยตุยตาย ภาษาไทยแปลว่าลุยไปตามเรื่องนะเจ้า บ่ลิมทิมที่ ก็คือไม่ดีไม่งามนะเจ้า บ่ล้อมตอมแต๊บ บ่ล้อมย้อมแย้ม บ่ล้อมพอมแพมนะเจ้า ภาษาไทยแปลว่ากลุ่มเล็กๆ เป็นหย่อมๆ มีมาก็น้อยมากนะเจ้า อันนี้มีมาก็น้อยนะเจ้าเนาะ บ่ลิมทิมที่ บ่ลอนตอนแตนนะเจ้า ไม่เป็นชิ้นเป็นอันนะเจ้า บ่ล็อกอ๊อกแอ๊กนะเจ้า เป็นของชิ้นเล็กๆ นะเจ้า อันนี้บ่ล็อกอ๊อกแอ๊กนะเจ้า อันนี้บ่ล็อกก๊อกแก๊ก เป็นของชิ้นเล็กๆ นะเจ้า บ่ลึกกึกกัก ทำอะไรไม่เรียบร้อย บ่ลงโขงขาง บ่หลังขังเข่ง วางของไม่เป็นระเบียบเรียบร้อยนะเจ้า หลงปุกปิก ทำอะไรไม่เรียบร้อยนะเจ้า บ่ลุกจุกจิก เป็นของดูไม่ดีไม่งาม บ่ลุงจุง บ่ลุงจุง มันเขียนบ่แต้นนะเจ้า เจ้า แล้วก็บ่หอยน้อยจานี่เป็นคนจน กำลังลำบากยากจนอยู่นะเจ้า เจ้า ำยอง แล้วก็จูอันเนาะเจ้าเนาะ ไหว้สา เจริญปอน ปะลอบตอบแต๊บแต่ ขอบคุณอ้ายนิกรด้วยนะ ชายน้อยเนาะ เปิ้นอันใดดี ปิ้นตลกปกป้ากา ปิ้นกำบ่าเก่าเปิ้นส่งมาแล้ว ไผก็ได้นะ ส่งมาได้นะ ปิ้นกำตี้มันเฮาบ่เกยได้ยินก็ส่งมา เจริญปอน ภาษาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ฟังแต่เจ้าแล้วเจ้า ฟังอันนั้น อ่านแล้วก็แกะ ฟังเทศน์ไปเนอะวันนี้นะ ฮะ ฟังเพลงโตย ฟังเทศน์ธรรมโตย เพลงเก่าก็ม่วน เจ้า พวกเจ้าทำวันหนึ่งอยู่เนาะ พวกนี้ก็จะ เจ้า พวกนี้จะมีอัน จะมีไหว้พระรับศีลน่ะ ตามเช่นเคยอย่าง เอ๊ะ กับผู้วันศีลโดศีลใหญ่ศีลหลวงนะ ศรัทธาเด้อ เอา 0899556506 เจริญปอน กราบไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อยบุญปันมาแล้ว พี่น้องฝาง ฟ้าสนั่น ฟ้าสนั่น ฟันสะเทือนว่ามีกะ ห่อละ 10 บาท 10 บาท ว่าฟ้าสนั่น ว่าเขาว่าเนี่ย มะขามคั่วว่ะ มะขามคั่ว แต่กะ ฟังตุ๊ลุงอยู่เนอะ โอ้ มโน โอ้ คร ฮักษาตั๋วของเด้อตุ๊ลุงเด้อ วันพรุ่งนี้สำคัญนะ โอ้ แต่กะ แต่กะนะ อย่างตี้ว่านั่นเนาะ เดี๋ยวมาอย่างไร ฮู้เปิ้นก็กั๋ว เฮาก็กั๋วเปิ้นละกะ เจ้านี่แนวหน้านะ บ่โตต้องต้อนรับโยมอะ กี่คูณมานี่หมดอะเนาะ ครับผม ครับ ไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ ขอบคุณป้อน้อยบุญปันเน่อ มโนคร ปี้น้องเมืองฝางมาแล้ว เสาหินฝางเนาะ ครับ เจริญปอน กราบนมัสการท่านตุ๊ลุง ป้อหลวงอะ ทาง อยู่ไหน หนองจ้างคืนครับ โอ้ ปี้น้องหนองจ้างคืน ป้อนั้น ปี้นั้นหยัง ท่านตุ๊ลุงเน่อ ป้อหยัง ป้อหยังเนี่ย ครับ หนองจ้างคืนเนาะ ฮะ ฟังเจ้าละกะ หนองจ้างคืน ฟังละ ใกล้จะเลิกละ อูละ หนองจ้างคืนละปูน จะเข้าพรรษาแล้ว น่าจะเข้าพรรษาแล้วนะ ครับ นมัสการแม่ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ตี้ฟังกั๋นนะ คนยองเหมือนกั๋นเนาะ ยองเหมือนกั๋น หนองจ้างคืน นะ ละปูน ยองเหมือนกั๋น อู้กั๋นฮู้เรื่อง นะกะ ครับ ครับ เจริญปอน ครับ นมัสการครับ สาธุ หนองจ้างคืน หนองจ้างคืน อันนี้นั้นเนี่ย นั้นแปะอะ ครับผม นั้นแปะ แต่กะ เปิ้นเกยโทรมาดอก หนองจ้างคืน ขอบคุณหลายๆ เน่อ ปี้นันเน่อ หนองจ้างคืนนะ ปี้นันแปะ เจริญปอน กราบไหว้สาครับหลวงลุง เณรลักษณ์มาแล้ว ครับ ฟังอยู่เน่อ ฟังตั้งแต่ตี 2 มาละ เซาะหาเพลงนั้นได้แล้วนะ ให้ฟรี พิมพ์เข้าไป เอาก่อนจะหื้อบ่ได้อะ ได้แล้วเนาะ ครับผม ได้ครับ วันนี้ก็เข้าพรรษาแล้วก็ขอหื้อได้อะหยังใหม่ๆ เนาะครับเนาะ หื้อโรคหายมันปันหอมปันหายเนาะ อันใดๆ ตี้บ่งามบ่ดีก็มันปันหอมปันหาย คือสดใสวายะเนาะ ครับผม วันนี้ก็บ่มีหยังนักครับ เป๋นก๋ำลังใจ๋บ่ได้ครับผม โอ้ ขอบคุณเณรลักษณ์หลายๆ เน่อ ครับผม โอ้ สาธุ มื้อแลงเปิ้นก็ปกติเน่อลุงเน่อ ฟังบ่าย 3 โมงนะ ฟังพระอาจารย์เณรลักษณ์เน่อ ตอนแลงเปิ้นนะ เจริญปอน นมัสการเจ้า โอ้ แม่สุภลักษณ์ บ่โตวันนี้นี่ลุมปัดมาเฮ้ย กูเตือนนี่หายไปเนี่ย ฟังตลอด ไหนโทรเจ้า วัดบ้านสันพระเจ้าแดง ชัดเจนเจ้า ชัดเจนดีเนี่ยตุ๊ลุง ฮะ ชัดเจนดี ชัดเจนดีเนาะ เจ้า โอ้ ดีกะ ดีกะ ทุกวันมันได้โทรได้ อ๋อ แม่อำพรเขาก็สบายดีเนาะ ไอ้เวียงยองเขาเนี่ยนะ ฝนตกก้า แม่สุภลักษณ์ ตกกะเจ้า นั่นน่ะ ตอนนี้ก็ซุยๆ เดี๋ยวนี้มันตก มันตก 2-3 วันก่อนตก นะ ดีแล้ว ดีแล้ว ขอบคุณนะแม่สุภลักษณ์เน่อ ขอบคุณตี้โทรมาตวย เจ้า มัน เดี๋ยวไปไหนมาไหนลำบาก โอ้ เนาะ อยู่เฮือนน่ะเนาะ โธ่ อยู่หออยู่เฮือนน่ะเนาะ ก็จะไปไหนก็ปิดแมสก์แกเนาะ เจ้า อ้าว ยินดีเน่อ สาธุ สาธุ รถก็บ่ปอเตียว ไป ก็หน้ากากมันโล่งหมดอะ เจริญปอน เจริญปอน ติดแล้ว นมัสการครับผม โอ้ เป๋นหยังนะ น้อยหนาน น้อยหนานทหารเก่า น้อยหนานทหารเก่า ปี้น้องเมืองจี้เนาะ ครับ ป่าแตนครับ แต่ป่าแตน ป่าแตน ป่าแตนเมืองจี้โหลกันเดียวกั๋นนะครับผม ว่าแม่ลอยก็ ว่า ขับปือนี่ ขับปือปี้น้องหน่อยเนาะ ว่าแม่ลอยก็โทรมาลอ ไอ้แดงก้าไอ้น่ะ ไอ้แดงก้าแม่นเอ้ยเนาะ ครับผม ไอ้แดงน่ะ ปะโต้ อันนี้ แดงป่าตัน แดงป่าตัน ฝ่ายแดงเนาะ ครับ ครับผม ฟังเจ้าแล้วเนาะ ครับผม น้อยหนานทหารเก่า ไอ้แดง ข้าพเจ้าด้วยกั๋นนะครับผม โอ้ ดีแล้วก่ะ ดีแล้วก่ะเนาะ ครับผม ป่าแตนเมืองจี้ อันเดียวกั๋น ไฟแป้น ก็ขับปือนี่อันเดียวกั๋นนะเนาะ อันเดียวกั๋นนะก่ะ มันได้เป๋นทหารนี่ ถ้าจ๋ำได้เนี่ย แม่นน่ะ แม่นเนาะ ปี้หยังเนาะ ยินดีไอ้แดงเน่อ ขอบคุณหลายๆ เน่อ โอ้ สาธุ สาธุ นมัสการครับผม ตังเมืองจี้ก้า ตังป่าแตนก้า ไฟแป้น ปู๊นก็ฟังกั๋นจัดหลายนะ ตังปู๊นนะ สันตากอโมงก้าเนี่ย สะปุงน้อย สะปุงหลวง ป่าตาน บ้านแซม เจริญปอน เจ้าตุ๊ลุง โอ้ แม่เพ็ญนะ เอ้า แม่เพ็ญว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ม่วน ตุ๊ลุง ตุ๊ลุงกั๋นพากย์หนังกั๋นได้หมดเนาะ มันต๋ามสไตล์ตุ๊ลุงอะ ก๋ำลังใจ๋ตุ๊ลุงเต๊อะเน่อ ตี้เป๋นสะพานบุญใหญ่เอื้อน ศรัทธาตังเฮตะเนาะ ตี้เปิ้นฮอมต้นไม้เนาะ โอ้ ดีละ ดีละ ปอดโต้ สายแม่เพ็ญนี่ 3,000 ป๋ายก่ะโล ต้นไม้นี่นะ พูกก็จะได้เอามอบหื้อต้านพระครูก่ะ เปิ้นจะมาขึ้นอุโบสถเนี่ย หมดละสองตำบลนี่นะ เขต 1 เขต 2 เจ้า ขอบคุณศรัทธาทุกๆ คน ขอบคุณตุ๊ลุงและขอบคุณเณรลักษณ์เต๊อะเน่อ เจียปัจจัยเงินไปหื้อเน่อ เจ้า ชัดเจนเจ้า ไหว้สาเจ้า ของแม่บัวจันทร์ พงษ์นุชตวยเน่อ อันนั้นก็ 700 ป๋ายกั๋นเน่อ สายตางอันหนองป๋าสะวาย ตางดงหาดนาคเนี่ยนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณ กราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาปอน ได้ฟังธรรมะ ท่านพระมาสอน ฟังตุ๊ลุงยองความฮู้นักเจ้า คนฟังตังหลาย ใจ๋บานบ่เศร้า ขอขอบพระคุณจัดนัก เป๋นคลื่นสีขาว เสียงดังฟังชัด ดังแถวตงซานดอนชัย ตี้โทรมานี่ โทรหื้อก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ ได้ฟังเมื่อใดก็ม่วนใจ๋เนาะเจ้า วันนี้เจ้าจะไปตานขันข้าวกั๋นเน่อ 15 ชุดเจ้า โอ้ วันนี้มันซอดอะเนาะ พูกอะ พูกเอาซ้อมกำเนาะ พูกอะ พูกมาอยู่ หื้อก๋ำลังใจ๋ทุกๆ คนนะเจ้าเน่อ คลื่นสีขาวของเฮาเจ้า ขอบคุณพระครูบรรยงตวยนะเจ้าเน่อ โทรหาเปิ้น ตึงติดกับบัดเปิ้นหวาน มันคนโทรนักนะเจ้าเนาะ เปิ้นก็ฟังอยู่หั้นเนาะ เดี๋ยวนี้นะ เจ้า เปิ้นออกรายก๋านก็โทรหาเปิ้น บ่ได้อู้กับเปิ้นเมินนะ โทรหลังไมค์ก็ได้ก่ะ ขอบคุณเจ้า ขอบคุณทุกๆ คน ขอบคุณพระครู อันพระอาจ๋ารย์ตุ๊ลุงตวยเน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่สายพิณเน่อ เจ้า เจ้า หื้อก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า ปี้น้องตุงซานดอนชัย จังซอเน่อนี่นะ ปุดโต้ แม่สุแก้ว เปิ้นตึงถามหาอะ แม่สุแก้ว ศิลาพรนี่นะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ แม่สายพิณมาแล้วจ้า โอ้ แม่สายพิณตุงซานน่ะ โธ่ จังซอเปิ้นเน็ตไปเลยเน่อ โอ้ ฟังตุ๊ลุงมาตั้งเมื่อเพลงแต่เจ๊า 2 โมงแล้วเน่อ อ๋อ ดีก่ะ ดีก่ะ ฟังนี่อยู่ ก็ไหว้พระตวย โอ้ วันนี้จะตานขันข้าวอย่างแม่สายพิณนั่นนะเจ้า ดีละ เฮาตานไปเรื่อยๆ เนาะตุ๊ลุงเนาะ บนดอยนี่ก็หลังว่ามีหลายขันอยู่ก้า ถ้ามาตึงแต่ตำเขืออยู่เดี้ย เจ้า สาธุเน่อ เปิ้นฟังกั๋นนะ เจริญปอน นี่เปิ้นบ่ได้ไปไหน เปิ้นอยู่ฟังตุ๊ลุงตลอดอะเจ้า ฟังกู้ต๋นกู้องค์น่ะเนาะ เจ้า ฟังกู้ต๋นกู้องค์อะ ตึงมาเจ๊า เจริญปอน เจ้า เจ้า สาธุ สาธุเน่อเจ้าเน่อตุ๊ลุง ศรีลาพรนะ แม่สุแก้วเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เจ้าภาพมาแล้ว แม่ศรีทอน เจ้าภาพก๋านธรรม เจ้า หนองบัว ไชยปราการ เจ้าภาพธรรม เจ้า ฟังตั้งแต่เริ่มต้นมาแล้วเนี่ย โอ้ ดีแล้วก่ะ หนองบัว ไชยปราการ ฝนตกเหรอ บ่ตกก็หนา มืดได้กันอยู่นะ ดีละ ดีละ พูกก็ไปวัดไปวาเนาะ ตานขันข้าวอยู่เนี่ยตุ๊ลุง อ๋อ ดีก่ะ ดีก่ะ ตานขันข้าวเนี่ย ก็ว่า เอ๊ะ หลังว่ามาหลายขันอยู่ก้า แม่ครูฟองคำ ทิวงศ์ แม่ครูฟองคำ เขียวหน่อเมืองเขาอะ เจ้า สาธุเน่อ สาธุ เจ้า กราบไหว้สาเจ้า กั๋นว่าป้อหลวงอ้ายมาเนี่ยมันแดงๆ ปึ่งลึ่งเน่อ ป้อหลวงอ้ายนะ ป้อหลวงอ้าย ไชยปั๋นน่ะ เอาแดงปึ่งลึ่งมาครับลอ ป้อหลวงอ้าย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สายพิณ แม่สายพิณเนาะ แม่น อยู่วัดป่าห้า โอ้ แม่หยังก่อ แม่สุมาเน่อ แม่สุมา แม่ตุมา แต่กะลืมจื้อน่ะ อยู่บ้านป่าห้าเนาะ เจ้า โอ้ ฟังอยู่อะเนาะ วันนี้ว่าไปฉีดวัคซีนแล้วหลับติ๊กๆ อะ อากาศหลับได้ก็เป๋นดีก่ะ คือแล้วตุ๊ลุงก็หลับดี ปะโธ่ มันแปลกแต๊ๆ นะ ตุ๊ลุงน่ะ ก๋านหลับไปหลับ มีฝนไหม มี มอกอ่อย เขาจะมีว่า อันนั้นมีนะ มืดไปมืดมามันตก แม่ตุมมา แม่ตุมมา ดีก่ะ กดบ่ได้เหรอ ดีก่ะ หื้อกำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ ฟัง เมื่อวานก็ฟัง เมื่อคืนก็ฟัง ดีแล้วก่ะ ฟังมาเมินอะ โอ้ โทรมาพ่องก่าเน่อ เจ้า เอา หื้อกำลังใจ๋เน่อ ตะเอียเน่อเจ้า ไหว้สาเจ้า โธ่ แม่ตุมมา แม่ตุมมา ป่าห้าเน่อ เนาะ แม่ดีลอ แม่ดีป่าซางน้อยนะ อ้ายบุญยังเขาอะโทรมาพ่องลอ แม่นางอินทขิลเน่อ แม่นางเนาะ ป่าซางอินทขิล เจริญปอนโยม ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้วแม่พญา กองเสบียง แม่จันเรือนใส มาแล้ว ในพรรษานี่ตุ๊ลุงไม่ได้ออกเมื่อเจ๊าเนาะ ออกกั๋นเมื่อเจ๊าอะแม่ พอดีแล้วเนาะ สามเจ๊ากั๋นนี่ เดี๋ยวดีกั๋นแล้วก่ะ ได้พักหื้อพ่องเนาะ ได้พักหื้อพ่องดีละ เฮาก็ฟังครูบาอาจ๋ารย์ คนตี้เปิ้นเป๋นนักเทศน์นะ โอ้ เป๋นบุญเฮาละ เฮาได้ยิน โอ้ อันนี้นี่ ต้านพระครูเปิ้นจัดหื้อเลยอะ ในพรรษาเนี่ย โอ้ หลากหลายแต๊ๆ เน่อ พรรษานี่นะ ดีเลย เฮาไปวัดกั๋น อยู่บ้านเนาะ ทุกอิริยาบถสี่ จะนอนฟังก็ได้ นั่งฟังก็ เยียะก๋านหยิบจักรไปก็ได้เนาะ เอาอัน เกยได้ยินได้ฟังเปิ้น โอ้ ต๋นดังๆ นึกว่านะ กั๋นนี่ โอ้ ฝีปากเอกตังนั้น ตั้งใจ๋ส่งเถิงบ้านเลยนะ นั่นก่ะ ปุดโธ่ โอ้ อาหารใจ๋ส่งเถิงบ้านเน่อ ก่ะ พระครูสังวรศิลาภิรักษ์นี่ก็ ปุดโธ่ จัดเน็ตแล้วนะ วัดไซมูลนี่นะ ได้ก็ดีหมดอะ ให้ได้ยินทั่วเถิงกั๋นหมดอะนะ โต สถาพร พัฒนรังสี ตุ๊ปี้ธนอัตเขาเนี่ย ตุ๊ปี้ศักดิ์เขา วรธรรมมานาถเขาเนี่ย ดู ต้นเน็ตๆ ตังนั้นน่ะ ได้ไปไหน ได้อยู่บ้านฟัง เทศน์ฟังธรรม ใจ้ก่ะ อาจ๋ารย์พระครูเปิ้นก็จ่างจัดเน่อเนาะ จัดว่า เปิ้นบ่ได้ไปวัดก็ นิมนต์ครูบาอาจ๋ารย์เตศน์ ส่งเถิงบ้านเถิงจอง จัดหื้อคนเฒ่ามีความสุขแต๊ๆ เนี่ย อาหารใจ๋อะ ชัดเจนดีเน่อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ แม่จันเรือนใส อันนี้ก็อยู่เวียงต้ากานเน่อ ขอบคุณแม่จัน เจริญปอน เจ้า ไหว้สาเจ้า แม่สมพัฒน์ แม่สมพัฒน์เนาะ เจ้า วันนี้บ่ละ มันเลอะ บ่รับนั่นเอง แม่ย้อยสันทราย เจ้า ผมมาตกกันลุงค่ะ มีหรอ ฝนอ่ะ วันนี้มีนะ เอ็นดูเขาเหมือนกั๋นนะ ฝนตกก่อนเนาะ โอ้ ลำไยยิ้มใส่เจ้ามานะเมาะ อากาศเย็นดีเนาะ เจ้า เย็นวันนี้ เย็นดีแต๊ก่ะ วันนี้บ่ฮ้อนเนาะ วันนี้นี่ วันห้างวันดา วันโกน ขอบคุณเน่อ เจ้า แม่สมผัส กำลังใจให้ครับ สาธุ เอิ้นเบิดตังแม่ อันนี้ แม่บุญปั๋นเขาลอ ตังปู้นน่ะ สบเตี๊ยะนะ แล้วก็แม่กำนันใจ๋เขา แม่ใจ๋เขา น้ำลัดอะ โทรมาพ่อง เจริญปอน กราบไหว้สาครูบาสังฆะ ไหว้ใจ๋ธรรมะ พุทธะทิฏฐิ ขอบุญบารมีจงมาช่วยกำ แม่สายทองอะ เจ้า ห้วยกาน พี่น้องห้วยกาน วันนี้จะห่อขนมจอก งอกอะ ห่อนึ่งตวยเน่อ ชัดเจนดี ห่อนึ่งตวยนะ จะห่อนึ่งตีนหมู อันวันนั้นแม่สายคำสู่ร้องว่า หลวงพ่อเปิ้นมักผักตาง แม่สายทองไอ้นี่ อันนี้ ผักตาง แม่สายคำสู่ร้องนะ ผักตาง ผักตางนี่ก็อย่าง อย่างสำปะหลังก่อนนี่เปิ้นมีเดี๋ยว เอาผักตางเนี่ย เอาโลกับน้ำพริกก็เหมาะ มีเจ้า เจ้า มีผักตางก่อเจ้า เดี๋ยวไปตางใดก็บ่ค่อยได้นี่เนาะ โอ้ อยู่กับบ้านกับจอง ไปวัดก็ไปตะบึดตะเมอกั๋นเน่อ ไปจุกั๋นหลาย ข้าวก็มีอะจ้ะ กลับบ้านนี่เจ้า ขอบคุณแม่สายทองเนาะ ปี้น้องตางห้วยกาน เอิ้นไปตางกุ่มมัดหอมตวยเน่อ ไปจุกั๋นหื้อเน่อ แม่ศรี เจริญปอน ไหว้สา ตุ๊ลุงครับ ตางใดจ๊ะ ป้อหลวงวินนะ ครับ ป้อหลวงวิน โอ้ มาแล้ว ฟังเจ๊าละ ป้อหลวงอะ ฟังตั้งแต่ ตี 3 อะ โอ้ สันขี้เหล็ก ครับ เวียงป่าเป้า แฟนพันธุ์แท้แต๊ๆ แฟนพันธุ์แท้ ขอบคุณป้อหลวงเน่อ วันพูกแถมได้มาเนาะ วันพูกแถมไปวัดเนาะ คันพระครูจวนไปก็จะไปอยู่ คันเปิ้นจวนไปก็บ่ได้ไปนะ เฮาบ่มีรถนี่ คันเปิ้นจวนไปก็ไป ใส่ข้าวบาตรแล้วก็ปิ๊กกั๋นจะได้ อากะ ใส่ข้าวบาตรกั๋นแล้วก็ปิ๊กอากะ ฟังปอนเสียงต๋ามสายก็ได้ลอเนาะ แต่ตำบลดอยนี่มีเสียงต๋ามสายนี่ มีกั๋นตางในบ้าน ครับ ขอบคุณเน่อ ขอบคุณ ขอบคุณป้อหลวงนักๆ เน่อ สาธุ สาธุ แม่บุญเมืองฮ่องห้าเขารอฟังอยู่ เนาะ ปี้น้องตางฮ่องห้า ต้าตุ้ม เจริญปอน นมัสก๋านเจ้า ยายพรมาแล้ว ยายพรร้องวัวแดงอยู่ข้างก๋ำแปงวัด ร้องวัวแดง ฟังเจ๊าแล้วก้า ยายพร ร้องวัวแดง ฟังเจ๊าแล้วเนาะ ฟังเจ้า ดีก่ะ ไปเมื่อไหนเน่อ บึดก็เข้าไปในวัดตางหลังวัดนะก่ะ แล้วก็เณร แม่ขอห่อนึ่งสักสองห่อแล้วอีกก่ะเน่อ โอ้ ป้าเดี๋ยวเข้าจะว่ามาแล้ว โอ้ ดีแล้ว ดีแล้ว ต้านก็เข้า ดีแล้ว พูกก็ไปแถม ไปตะบึดตะเมอก่ะเน่อ วันนี้ยัง ก็จะเอาฟังตุ๊ลุงเนี่ย อ๋อ มันยาว เอาเตอะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูวิมล ญาณประยุทธ์เน่อ เจ้าคณะอำเภอสันกำแพงเนาะ เจ้าวัดวัดร้องวัวแดง สันกำแพง เชียงใหม่ มาไขปายไว้นี่ แตนเดิมบึดก่อนเน่อ ก็ว่านะ เตียนพระอาจารย์เณรหลักเน่อ เกมมาเน่อก่อนนะ เจ้า แล้วหมายจะให้ลุงกับเจ้าเนี่ย เหมือนกันเนาะ มันแตนมันเข้ากึ่งเวลาไปแล้วนี่นะ เอาไว้ตี้เณรหลักบึด ฝุ่นไว้ดีๆ เน่อ อันวันหน่อย เจ้า เจ้า สาธุ โอ้ ความสุขของคนเฒ่าเนาะ เปิ้นได้โทรมาก็ดีใจ๋แล้ว เขาอย่าว่า เอ๊ะ ยายพรนี่มาเก่งแล้ว พองเปิ้นเก่ง เอาไหนก็บ่ได้นะ ยายพรนี่เดิน สองรอบก็มีนะ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่บุญปันน่ะ เจ้า อันนี้กั๋นโทรหาก็บ่โทรมาเนี่ย โทรไปโทรกลับ อันน่ะ มาตันเจ้า เดี๋ยวเจ้ามีสตางค์มีนี่ จะเอาไปจะไดเจ้า ตังค์อย่างไหนน่ะแม่ จะเอาไปฮอมอันนั่นก่ะ ฮะ อันก็ นางแก้วน่ะ อ๋อ นางแก้วอ่ะ อันนี้แม่บุญปันน่ะแม่เน่อ แม่หยัง แม่บุญปันเนี่ยเจ้า เสียงยังเปลี่ยนไป ก็แม่บุญปันก็เอามาฝากเฮาก็ได้ ฝากท่านพระครูก็ได้เน่อ เจ้า เจ้า ได้ก่ะ วันฮือก่อนเนาะ วันนี้วันที่ 23 24 วันที่ 25 ว่าอย่าไปอะนะ วันพูก วันพูกไปก็ได้เนาะ พูกวันใดนะก่ะแม่ พูกวันใด เจ้า ตึงแตนไปเลยอะ บ่ต้องฟ้าว บ่ต้องวิตกกังวลหยังเน่อ เจ้า เจ้า ขอบคุณหลายๆ นะ แม่บุญปันเน่อ เจ้า ไหว้สาเจ้า โอ้ แม่บุญปันมาแล้ว กำเดียวก็แม่หลวงใจ๋อันนี้ แม่ใจ๋ แม่ใจ๋ โอ้ อันนี้ป้อเล้งบุญตันมาแล้ว เจริญปอน ไหว้สา ตุ๊ลุง มาแล้ว มาแล้ว ป้อเล้งบุญตันป่าไร่ กดจะพอโทร เจ้า สามยอด ฝนตกบ่ตุ๊ลุง มีฝนเหรอบ่ แต่ว่ามันก็บ่ฮ้อนนะ เย็นดี เย็นดีเนาะ อากาศเย็นดี เพราะว่าฝนก็ตกสุยๆ อะ ว่าวันซืนนี่นะ มันตกบ่เป๋นเม็ดอะ มันมอกเหมยน่ะ มันไปตกค่อนตางไชยปราการ ตางฝาง ตางแม่อายปู้น ปู้นมันป่าไม้เปิ้นนักอะ อย่างนั้นดอยอินทนนท์อะ ได้ก็หมุนเนี่ยสกตกแล้ว มันฝนตกตึงวันอะ ดอยอินทนนท์น่ะ เฮาอยู่ตางนี้ผ่อหันจะเถีย ป่าไม้เปิ้นนักอะเนาะ ไปตางใดได้ช่วงนี้นะ อากาศอยู่บ้านอยู่จองอะ ไปวัดก็ตึงบึดตึงเมืออะกะปอเนาะ อดเอา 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 ถึงได้ไป ครับ ไหว้สาตุ๊ลุงเน่อ สาธุ ขอบคุณนะปอเน่อ ครับ กำลังใจ เอิ้นไปตางแม่อายอะ หลังกาดแม่สาวเขาก็ดี แม่ปานีเขาอะ โทรมาพ่องลอ แม่อาย แม่ศรีจุ่ม ศรีโนน เจริญปอน ไหว้สาเจ้า ฮั่น ตั๋วแทนปี้น้องล้องเคือกวาวกั๋นน่ะ แม่บัวเย็น เจ้า แม่เย็นมาแล้ว แม่เย็นปิ่นตาอุ่น ฟังอยู่เน่อ ฟังตึงวัน ดีก่ะ ดีก่ะ ปิ่นตาอุ่น ปี้น้องตั๋วแทนจากล้องเคือกวาว เวียงหนองล่อง มาแล้ว วันนี้ไปตางกกเข้าอยู่ก้าแม่เย็น ไปก่ะ ดีก่ะ ดีก่ะ เจ้า แม่หลวงเขาก็ฟังอยู่ก้า น้องอันล้องเคือกวาวอะ เจ้า ฟังเหมือนกั๋น ดีก่ะ ฟังไปเถอะเนอะ เนาะ โอ้ เจ้า ยินดีอะ เจ้า สาธุ แม่เย็นปิ่นตาอุ่น ล้องเคือกวาวเนาะ ผดไปแถมหน่อยก็โหห้วย ห้วยปานจ้อย แล้วก็ปู้น สอทองใบ อะหยังก่อ เหล่าปุงเสือ เจริญปอน ฮั่น แม่คำปัน แม่คำปัน เหล่าแสนปิง ฮะ นั่นนี่โทรมาพ่องก่ะเน่อ เหล่าแสนปิง แม่คำปันสบายดีเนาะ สบายดีเจ้า เนี่ย กั๋นไปวัดไปวาก็เอาแมสไปตวยเน่อ ล้างมือล้างหยังให้ดีๆ เนาะ เจ้า แม่คำปันก็มาวัดนั้นนี่ก้า วัดต้นแก้วเนี่ยเนาะ ตุ๊ปี้เออะ เจ้า นั่น เจ้า มีก๋านมีงานก็บ่ได้หันกั๋นได้ นั่นน่ะเจ้า คือยามฮอดไปมีงานได้ ตุ๊อีเก้ก็ม่วนอะ โอ้ เฮาก็ไปเก็บดอกแก้เนี่ย มันแตนพระเอกเก้กับ หมู่เสนาอามาตย์เขาโล้นต่อยไปหมดอะ ลุงม่ามเจ้านะ คนตี้เขาเผือกอะ มันแตนเสนาอามาตย์เขาอะ อีเก้เขามาเก็บไปหมดอะ อันดอกแก้ขาวน่ะ เขาก็มักเหมือนกั๋น โอ้ พญาเจ้าเมืองอะ นำไปเสวยเว้ย ยินดีแม่คำปันเน่อ เจ้า เหล่าสันปิ้งบ้านเลิน เอิ้นไปตางปอป๋าเขาตวยเน่อ แม่โอนเขาอะนะ ปี้หนานสม ชัยเมืองยองเนาะ ป้อจ๋ารย์บ้านเลิน เจริญปอน เจ้า สาธุ แม่น้อมอะ เจ้า แม่น้อม แม่น้อมจากต้าจ๊าง เอ้ย ฟังธรรมแต่เจ๊าก็ม่วนแต๊ ธรรมยองดอก ห่อขนมจอกตวย ฟังตวย ดีก่ะ ดีก่ะ โอ้ ดีละ ห่อนึ่งตวยเนาะ ไป โอ้ พูกก็ไปวัดอะก่ะ เจ้า วันนี้แป๋งเอาไปขาย อ๋อ เปิ้นว่าเปิ้นแป๋งขายก็ได้ โอ้ ดีแล้ว ดีแล้วเนาะ ตี้เปิ้นจ่างก็มาปู๋จาตี้บ้านแม่น้อมนี่เน่อ เอาไปวัดไปวาเนาะ คิดราคาเต้าตื่นหน่อยก่ะ เต้าตื่น เจ้า ยินดี เมื่อวานก็ไปย้อย นั่นก่ะ โอ้ นั่นน่ะ อ้าว บ่าเดี่ยวนี้บ่ได้ว่าง เอ้ย เหลือจ้างซอก่อนเถอะ ก็ฝีมือดีกว่า อันนี้เปิ้นก็ติ้วไปติ้วมาก่ะ ขอหื้อเยียะก๋านดีเนาะ เจ้า เจ้า สาธุเจ้า สาธุ แม่เอิ้นไปตางแม่จงดีเขาฝางตวย ปุตตกา แม่จงดีสายบุญน่ะ 10,000 ปายอะ พระเจ้าห้าพระองค์เนี่ยนะ ของอาจารย์ท่านพระมหาสมชาติ อันนี้ก็ โอ้ หิมหมื่นเหมือนกั๋นเนาะ ปี้น้องตางเนี่ย กาต้าจ๊างมัน 3,000 ปาย แล้วก็ตางดงหาดนาคแถม 700 ปาย เจริญปอน กราบไหว้สาตุ๊ลุงนะเจ้า โอ้ แม่พันธุ์นะ บ่ใจ้ ป่าหกฟ้าเจ้า โอ้ ปี้น้องป่าหกฟ้า ใผเนี่ย เจ้า โยมเพ็ญศรีเจ้า โอ้ โยมเพ็ญศรีเนาะ เจ้า เพ็ญศรีปันดอนตองกั๋นใจ้กะ หยังก่อเจ้า ปันดอนตองอะ หยัง ลังกาพินเจ้า โอ้ ลังกาพิน โอ้ เจ้า อ๋อ ดี ฮู้จักหน้ากั๋นแต่ตุ๊ลุง บ่ฮู้จ๋ำบ่ได้เจ้า ได้หันกั๋นเจ้า ไปตานไปหันหน้ากั๋นตลอดเจ้า อ๋อ อั้นกะ เจ้า ตุ๊ลุง วันนี้ฝนอ่อย บ่าเดี่ยวนี้ฝนอ่อยหน่อยนึ่งเจ้า โอ้ บ่ฮู้น่ะ ตุ๊ลุงอยู่ในห้องกระจกนะ บ่ได้ยิน บ่ฮู้เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โอ้ โยมเพ็ญ ลังกาพิน ป่ารกฟ้าเนาะ เจ้า เพ็ญศรีเจ้า เพ็ญศรี เพ็ญศรี แม่เพ็ญศรี ลังกาพินเจ้า เพ็ญศรี ลังกาพิน ขอบคุณเน่อ เจ้า กราบไหว้สานะเจ้า โอ้ สาธุ เอิ้นไปตางปี้หนานอูฐเขาลอ ปี้หนานอูฐอะ ฟังกั๋นอยู่ จันในนา ไอ้หล้าหลงเขาก้าเนี่ย เหล่าป่าก๋อยเนี่ย ไอ้ตุ๋ยเขา หรือว่าโยมตุ๋ยเขา เหล่าป่าก๋อยอะ ฟังอยู่ ไอ้ตุ๋ย โทรมาพ่องก่า โอ้ แถมสายเนี่ย แถมสาย แต่ลืมไป ก็จะหมดเวลาละ เจริญปอน เจริญปอน นมัสก๋านตุ๊ลุง ตางใดจ๊ะแม่ แม่ทอง สันป่าแดงนะจ๊ะ โอ้ แม่ทอง สันป่าแดง ฝาง ฝางอีกเด้อ สันป่าแดง แม่ทองนี่เดิมเปิ้นอยู่ห้วยน้ำดิบนี่ลูกเนาะ เจ้า เจ้า โอ้ ดีก่ะ ฝนตกเหรอแม่ทอง เจ้าละเด้อ ฟังเจ้าแล้วเนาะ เทศน์ธรรมก็ม่วนแต๊ แต๊ เทศน์ธรรมยองโน่ ละไม้ วันนี้เทศน์ธรรมยองจ้ะ บุญฮักษาก้ำจูแม่ทองนักๆ เน่อ เนาะ เจ้า ผู้ก็โทรมาแถม ผู้กำเจ้านึ่งอยู่ เจ้า สาธุ สาธุ โอ้ สายเปิ้นแน่นหนาขนาดเนาะ ได้ 24 สายหอ พอดีอยู่ เนาะ เปิ้นก็ฟังพระอาจารย์เน้นหลักกำเน่อ ตอนบ่าย 3 บึดนะ เจริญปอน สาธุแม่ทองเน่อ แม่ทองนี่เปิ้นอยู่ปู๊นเนาะ อ๋อ พระอาจารย์นิพนธ์มาแล้ว มาแล้ว เอา ไหว้สาครับ อาจารย์นิพนธ์ครับ นมัสการครับ โอ้ มาแล้ว มาแล้ว อาจารย์นิพนธ์ นมัสการครับผม ครับผม วัดพระธาตุดอยสะเก็ด อาจารย์ฝนตกไหมอาจารย์ ปางโม่อะ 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 อาจารย์กฤษกับปางโม่เนาะ อาจารย์นิพนธ์ ฝนตกไหมทางโน้นอะ วัดพระธาตุดอยสะเก็ด นมัสการครับ ครับผม ขอบคุณครับ เอาละ จบตี้พระอาจารย์เนาะ 25 สายพอดี ก็มีอยู่ ยายน้อยกาดนัด เป๋นสายแรก สายตี้ 2 แม่พินป่าแดด สายตี้ 3 ก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝาง ขอบคุณป้อน้อยเน่อ สายตี้ 4 ก็ปี้หนานแปะเน่อ หนองจ๊างคืน โอ้ อี้ก่า ปี้หนานแปะโทรมาแถมพูกอะ สายตี้ 5 ก็สามเณรเอารัก ปัญโญนันท์ วัดสันเหมิงเน่อ สายตี้ 6 ก็แม่สุภลักษณ์ สันพระเจ้าแดงนะ สันพระเจ้าแดง แล้วก็สายตี้ 7 ก็แม่น้อย อันนี้น้อยหนานทหารเก่า อ้ายแดงอะ อ้ายแดงป่าห้า หรือว่าอันป่าแตนเมืองจีเนาะ สายตี้ 8 ก็แม่เพ็ญ ขาวเตี้ย อันนี้ต้าจ๊างเวงหนองล่อง สะพานบุญเน่อ สายของแม่เพ็ญนี่ก็จ๋ำนวน 3,000 ป๋ายก่อนนะ อันนี้พระเจ้าห้าพระองค์ แล้วก็ของแม่บัวจันทร์ พงษ์นุชเนี่ย ของแม่หลวงหล้า วงศายาเขานี่แถม 700 ป๋าย จะเอามอบหื้ออันอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ ไม้มงคลเนอะ ไม้มงคล พระเจ้าห้าพระองค์ สายตี้ 9 ก็แม่สายพิน ตุ้งซ่านดอนใจ พูกเปิ้นจะมาซอทำไม สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสะหลีเตี้ย บ้านโฮ่งเน่อ สายตี้ 11 ก็แม่ศรีทร หนองบัว ไชยปราการ เจ้าภาพกัณฑ์ธรรมวันนี้ สายตี้ 12 แม่ตุ๊มา แม่ตุ๊มาป่าห้าเน่อ อี้ก่าโทรมาพ่องเน่อ แม่ตุ๊มาเน่อ สายตี้ 13 ก็แม่จัน เรือนใส เวียงต้ากาน อันนี้กองเสบียง กองทัพเดินด้วยท้อง สายตี้ 14 ก็แม่สมผัส แม่ย่อย สันทราย สายตี้ 15 แม่สายทอง ธัญญาแก้ว ห้วยกานเน่อ สายตี้ 16 แม่ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้าเน่อ สายตี้ 17 ยายพร ร้องวัวแดง อยู่ข้างก๋ำแปงวัด สายตี้ 18 ก็แม่บุญปั๋น สบเตี๊ยะ นี่ สายตี้ 19 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด อำเภอป่าซาง สายตี้ 20 ก็แม่เย็น ปินตะอุ่น อำเภอเวียงหนองล่อง ตั๋วแทนปี้น้องล่อง เครือกวาว สายตี้ 21 ก็แม่คำปัน เหล่าสันปิง ตำบลบ้านเลิน ป่าซาง สายตี้ 22 ก็แม่น้อม ต้าจ๊าง เวียงหนองล่อง สายตี้ 23 ก็แม่เพ็ญศรี โยมเพ็ญศรีเน่อ ลังกาพิน ปี้น้องป่าหกฟ้าเน่อนี่นะ ป่าหกฟ้ากำลังมาเน่อ พูกโทรมาแถมเน่อ ป่าหกฟ้านี่เปิ้นได้โทรมากำแล้วนะ สายตี้ 24 ก็แม่ทอง แม่ทอง สันพระเจ้าแดง ฝาง บ้านเดิมอยู่ห้วยน้ำดิบนี่ สายตี้ 25 ก็อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด 25 สายตวยกั๋นเน่อ ศรัทธาเนี่ย ขอบคุณเน่อ กู้เสียงกู้สาย ประกาศแถมกำนึ่ง ศรัทธาญาติโยม สำนักสงฆ์ฮอมบุญ เปิ้นจะมีก๋านเจาะน้ำบาดาลบ่อน้ำลึก ในงบประมาณ 120,000 ของหลวงพ่อมานิต ถาวโร ก็บัญชีนี่ จื้อบัญชีว่าธนาคารออมสิน สาขาดอยสะเก็ด จื้อนายอิ่นคำ อุตตมาเน่อ นายอิ่นคำ อุตตมา ก็หมายเลขของเปิ้นน่ะ 020 263 230 110 นะ โปรดฟังอีกครั้ง 020 263 230 110 ถ้าว่าบ่เต้าบ่แตนโทรมาหลังไมค์ตุ๊ลุงได้เน่อ นะ อ้าว ตอนนี้ไปตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ พูกเจ๊าปะกั๋นใหม่ โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอวะ เม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตะระ โข ภะคะวา ปัญจะวัคคีเย ภิกขู อามันเตสิ ทเวเม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามสุขัลลิกานุโยโค หีโน ธัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิละมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา Jarāmaraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā appiyehi sampayogo dukkho piyehi vippayogo dukkho yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī seyyathīdaṃ kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ ayameva ariyo aṭṭhaṅgiko maggo seyyathīdaṃ sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu Pāṇintesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi.